Ghost Story ဝါချန်နယ်ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါဒီကနေ့ထုတ်လွှင့်တင်ဆက်ပေးချင်တာကတော့စာရေးသူဒုရိုက်တင်ခရေးသားထားတဲ့မရဏတောင်ကြားကြောက်သားမျက်နှာဆိုတဲ့စိတ်ဝင်စားဖွယ်ဇာတ်လမ်းစာဆောင်ကိုထုတ်လွှင့်တင်ဆက်ပေးမှာပါဒါဆိုရင်တော့ဇာတ်လမ်းကြောင်းရဆက်လိုက်ပါအောင်မေကျမတော့ခိုင်ပါရှင်မိုင်းညိုလျက်ရှိနေတဲ့တတော်ကြီးတွေကိုဥစွာလှမ်းပြီးတော့မြင်ရတယ်တတော်ကြီးတွေရဲ့အလွန်မှာတော့မြင်မာတဲ့တောင်ကြီးတွေကိုခရေးရေးမြင်နေရတာမိမောင်တို့ဖွဲ့ရဆိုရင်တော့တာဝိတိမြို့ဟောင်းအလုံးမှာခိတ္တစခန်းချကြတယ်။သူတို့ဖွဲ့သားတွေဟာမြန်မာနိုင်ငံမှာထွက်လာခဲ့ကြရမှာရက်တံကြတဲ့အခါမှာတော့မြစီမဒေသကိုရောက်ရှိကြခြင်းဖြစ်ပြီးမိမောင်တို့ဟာဘာယာနတီကိုရောက်တဲ့အခါမှာတော့ဟိုတယ်ရီမှာမတည်ပင်နဲ့မိမောင်ရဲ့အသိမိတ်ဆွေဖြစ်သူမြမဖုံးတော်ကြီးဒေါက်တာဂံမီယာဗုဒ္ဓကျောင်းမှာတည်ခိုလီတော်တယ်။ခရီးတထောင်နားတဲ့အခါမှာတော့ကလာထမင်းချက်တွေချက်ပြုတ်ကျွေးမွေးတဲ့တတ်တတ်လွတ်အစားအစာတွေမှာဂရင်းဝင်ပြရဖြစ်ပြီးညချိန်ရောက်တဲ့ချိန်မှာတော့နေမောင်ဥပန်ကောင်ကျော်စွာတင်မင်းဟန်နဲ့ကျော်ပလာတို့ငါးယောက်ဟာရွက်ပြန့်တဲ့တလုံးတွဲမှာရှေခီးစင်တွေကိုဆွေးနွေးတိုင်ပင်ကြောက်ရတော့တယ်။တာဝတိကျော်တာနဲ့ရှေခီးစင်တွေမှာလူနေအိမ်နဲ့ရွာတွေမရှိတော့စရာကြောတောင်တွေခရီးတွေပဲကျန်တော့တယ်နော်။ကျွန်တော်တို့ခုသွားမယ့်နေရာဘယ်နေရာလဲ။ကျွန်တော်တို့သွားမယ့်နေရာဒီနေရာပါပဲ။အဲ့ဒီနေရာကမရဏတောင်ကြားဆိုတဲ့နေရာအဲ့ဒီတောင်ကြားတွေဝင်သွားတာတဲ့ဝင်သွားတဲ့လူပဲဖြစ်ဖြစ်တရိတ်ဆန်ပဲဖြစ်ဖြစ်အဝင်သာရှိပြီးတော့အထွတ်မရှိတဲ့နေရာပဲလေတည်ကျန်းတဲ့နေရာပါလားဘလို့ကြောင့်ပြောက်ကုန်တာလဲဗျကျွန်တော်လည်းခုချိန်ထိဒီချိန်မျိုးမသိကြရသေးပါဘူးနေကန်နေပြောကုန်ရဆိုရင်တော့တည်သွားတဲ့သူတွေရဲ့ဝိညာဉ်တွေကဖန်ဆားလို့တည်ကြရလို့တော့သိရတယ်ပြောက်သွားတဲ့သူတွေလည်းမရှာကြဘူးလားရှာကြည့်ကြတာပေါ့မရဏတောင်ကြားတွေမှာသူတို့ရဲ့အယိုးစုတွေပဲတွေ့ရတာလေအဖြေတစ်ခုတော့ရှိရမှာပေါ့ကျွန်တော်တို့တွေဟာဒီနေကန်တွေဆိုရင်လည်းမမပါဘူး။ဒါကြောင့်အရိနီယာတွေအကြောင်းကောင်းကောင်းသိကြတော့အရိနီယာကိုသွားမှအတောလမ်းမိပါရဲ့။ဒါပေမဲ့ဆရာကြီးကခိုင်းတော့လေလိုက်လာတာပေါ့။ကျွန်တော်တို့ကြည့်ဆိုရင်လည်းဘယ်နည်းနဲ့မှတောင်းဝင်မှမဟုတ်ပါဘူး။အခုတော့ဆရာလို့ပါတာလို့သာအရေးစွန့်ပြီးတော့လိုက်လာကြတာပါ။ကျော်ပလားကခွန်အားကြီးတလောင်အသိငယ်ပြီးကြောင်ရွံ့စိတ်ရှိဟန်တူနေတယ်။တတ်တတ်နေပါဦး။ဘာကြောင့်တလောက်တောင်ကြောက်နေရလဲ။ကြောက်စို့ကျွန်တော်တို့အခုသွားမယ့်နေရာကမရဏတောင်ကြားရဲ့နီးတဲ့တောထဲကိုသွားရမှာဗျာ။အဲ့ဒီတတော်ရီကလည်းအတော့ကိုကျန်းတဲ့တတော်ပဲလေဘလို့ကျန်းတာတော့အဲ့ဒီတော့တခြားဟုတ်ပါယူလားဖျားရှိစင်ကအင်ဂူလီမာလာဆိုတဲ့တော်ပုံကြီးနေသွားတဲ့တတော်အဲ့ဒီတတော်ရီမှာပောက်တဲ့သစ်ပင်တွေဆိုရင်လည်းအဆမ်းပဲနောက်ပြီးအဲ့ဒီတော်ရီမှာအိန္ဒိယလူရိုင်းတွေရှိရလေသူတို့ကလူတွေကိုဖမ်းမိတက်စားကြတာဒါဖြင့်ဆော့ဆော့ကပြောတဲ့မရဏတောင်ကြားမှာတည်ရဲ့သူတွေကအဲ့ဒီလူရိုင်းတွေဖမ်းပြီးတော့စားပစ်တာပဲဖြစ်မှာပေါ့ဒါတော့တတိချာချာမပြောနိုင်ပါဘူးဒါပေမဲ့ကျွန်တော်တို့တွေရှေခီးဒီမှာတော့စိတ်ချလက်ချနေလို့မရတော့ဘူးနော်။ဒရီဝရီယာနဲ့တွားမှပဲဖြစ်တော့မှာ။အဲလိုပြောဆိုနေကြစမ်းမှာအပြင်ဘက်မှစူစူဝဝအော်တန်တစ်ထပ်နဲ့တူတနတ်တန်တချို့ပါကြားလိုက်တဲ့အတွက်မိမိတို့ရဲ့လက်နက်တွေကအပြင်ဘက်ကိုပြေးထွက်ကြတယ်။အပြင်ဘက်မှာအမောင်ရိပ်တွေတန်းနေပြီးတော့အဆောင်ကလားတွေမှာထိတ်လန့်တကြားဖြစ်နေပြီ။ဘာဖြစ်တာလဲဟိ။တောဆက်ကမမဲကြီးတွေထွက်လာတာမြင်လို့တနတ်နဲ့လှမ်းပြလိုက်တာဆရာ။လက်ညိုးထိုးပြရနေရကိုလက်နှိပ်မီတွေနဲ့လှမ်းထိုးကြည့်လိုက်တော့လေဘာမှမမြင်ရပေ။ဒါကြောင့်တနန်းနဲ့လက်နှိပ်မီတွေကိုအစင်းသင်းပြင်ပြီးတစုတဝေးတဲ့အဲ့ဒီနေရာကိုတွားကြည့်ကြတယ်။အဲ့ဒီနေရာရောက်တဲ့အခါမှာတပ်ပင်တကိုင်းတွေကိုလက်လက်ဆွတ်ဆွတ်ချိုးဖဲ့ထားတာကိုတွေ့ရပြီးတိရွက်တွေပေါ်မှာစွန့်ပစ်ကျန်ခဲ့တဲ့သွေးခွက်တချို့ပါတွေ့ရလေတော့တယ်။ဒီလိုနဲ့လမ်းတနေရာရောက်တဲ့အခါမှာတော့တပ်ပင်တပင်ပေါ်ကနေဝေါကနန်းမီတန်ကြောင်းလိုက်တဲ့အတွက်လက်နှိပ်မီတွေနဲ့ဝိုင်းထိုးလိုက်တယ်။တပ်ပင်ပေါ်မှာထိုးကျလာတဲ့ယာမှာသူတို့ရှိမလန်မကန်းနေရာရောက်တဲ့အခါမှာတော့ဝုံငနဲ့ရက်တန်းကတန်လန်းစီဖြစ်နေတယ်။ခနာကျဲမှာပဲသွေးညီနန်းနဲ့အပုံနန်းတွေကလှိုက်တက်လာတာ။ဒီမောင်ကမိမိတို့ရှိမလန်မကန်းနေရာမှာလေထဲမှာတွဲလောင်းစီဖြစ်နေတဲ့ယာကိုလက်နှိပ်မိနဲ့ထိုးကြည့်လိုက်တယ်။အာလုံးအထိတ်တလန်းနဲ့ဟာကနေရည်ရွံ့လိုက်ကြတယ်။သူတို့ရှိတွဲလောင်းကျနေတဲ့ယာမှာတခြားမဟုတ်ပြီးလူအယိုးစုခြေသားဖြစ်ပြီးတယ်။လူအယိုးစုကြီးမှာခြေထောက်နှစ်ချောင်းကိုနှွေကျိုးနဲ့ပူးချီဇောက်ထိုးချထားတဲ့အတွက်တွဲလောင်းစီဖြစ်နေတာ။ခြေထောက်မှလေဘဲတီအသားတွေမရှိတော့ဘဲနဲ့အယိုးစုသာကျန်တော့တယ်။ဦးကောင်ပိုင်းကတော့ဒီတိုင်းကျန်နေသေးတော့လေပုတ်ပွားနေပြီဖြစ်တဲ့အတွက်ရုပ်ပြန်နေပြီ။ဆောင်းထိုးချထားတဲ့အတွက်မျက်ဖြူလန်းနေပြီးပါဇက်ကဟာနေရတွားဖြဲပြနေတကယ်သူထင်ရတယ်။ညီမောင်ကတနန်းနဲ့နှွေကျိုးကိုပြစ်ချလိုက်ရာကျိုးပြက်ပြီးတော့ညီမောင်ကိုဝုန်းနေပြုတ်ကျလာလေတော့တယ်။ဒီနေ့မှာတော့ညီမောင်ဟာခရီးထွက်ခြင်းနဲ့တခြားလုပ်ကိစ္စတွေမရှိတဲ့အချိန်မှာသူ့လေးစားခင်မရတဲ့ဘေးရင်ဆရာကြီးတဦးရှိရာကိုကားနဲ့ထွက်ခဲ့လေတော့တယ်။1950ပြည့်နှစ်ဝင်းကျင်လောက်ကရန်ကုန်မြို့ပေါ်မှာဘီရင်ဟောပြောတဲ့ဆရာကြီးတဦးနဲ့လက္ခဏာဟောပြောပေးတဲ့ဆရာကြီးတဦးသူတို့နှစ်ဦးသာရှိသေးတယ်။အခုချိန်ကဲ့သို့ဘီရင်ဆရာရောလက္ခဏာဆရာပါများစွာမရှိသေးပေ
เสียใจอ้วนแต่ทางกูต้องยาวไปรอไม่มีที่รู้ทำยังไงกูไม่จีจะน่าพิจารณ์เสียใจเฮียร์ยาเชื่อไปอยู่เนี่ยลูกยามาพิจารณาไม่แก่ช่างพิจารณาไม่อาจารย์สุดยาเบี้ยวชาตัวจะบาดละเสียการอะไรเดียร์เฮียร์น่าจะนี่เราเชื่อไปเลยเดี๋ยวนี้เราให้ดูยาที่ที่ไม่มีจังเลยนี่ยังดูกระไรหนุ่ยนักขัดดูมหัศจรรย์แล้วก็ช่วงก็ตาลูกจะเอ็มเอสเปย์อันนี้สิเมื่อ จะเรียกเจ้าแม่ตัวยึดตัวเป็นแค่น่ะใครมาตากันคนนี้จะโดนไปเช้าเรียกผู้ส่งเจ้าเชฟผู้ส่งยามีเดียร์เล็บเป็นลูกชายเจ้าหนูจีบอยู่จะโดนคำแนะนำเจ้าหนูเส้นหนูมีหนูยังลูกชายมือเรียกจีบอยู่จะโดนคำแนะนำเจ้าหนูเสร็จจุดจอดเจ้าหนูอาจารย์ไม่กังเชื่อสาเหตุยังจะหนีมาใช้ตาพบยาชาหรือสิ่งใดที่เป็นเดียร์เสมาเป็นลูกจูบอยู่ในมาเลเซียอีเป็นเดียร์เสมาสุรา จำบุญพี่นายเนี่ยปีนี้จะเข้าไปมาลูลูสองลูลูนั่นลูลูปีนี้ปีนี้มาดาวเข้าจำยาวไปรอตัวมีพี่แต่จ้าหรือไม่ปีหอบอยู่ปีนี้นะก้าปีนี้ปีนี้เชนเซมหอบูตัวลูลูอาจจะพี่รำหอบูตัวลูอาจจะชิบูจ้าเล่เล่เล่ยานี่จ้าระแต่เก็บปีนี้เซมเอาจำยาวเด็ดปีนี้เชนไม่สวยลูเรกูมีอาสวะอาจจะพี่นายเนี่ยแต่ที่จ้าจะเนี่ยมาพบยาจ้าเลยนักข่าวปีนี้ติดแบบจีนยันเนี่ยปัตตาบีรอเปล่าเจ้าวันทะเลสุระฮอริมา มองนี่มาพัจจัยตีบาลีเมจะลบยอดไปรอสาวเสมาเจนไทยจ้าสาวก็อยู่ลาบีสามยานาจะเจอกันแล้วเนี่ยทับยาตุยเรศสารีก็พัจจัยเลยดอเรกูนี่มองด้วยวิมลานักแค่ปีดาวตีนยาเชนที่ยาวนี่เนี่ยดาวิญญาณเอเซไปเนี่ยพลามยาตุเรศสุระและด้วยมียาวิมาเฮาลาโอเคยี่มาเลเซียอีเจ้าอยากกังสุนีรังตะลามยาหนี่เมสุเอเจ้าอยากจะคูเจนสีเอชันละด้วยเปล่าดาวมียาเลสุระทำไมไม่ไป ทีนี้นี่มาฮะเสียจีโอโน่เสียไปแล้วเองก็เปลี่ยนเกลียดเลยเองก็ยาวเทศมาแล้วจะไปเดียวกันเสียมือชีร้องมากล้าลุ่มอยู่เอเดียวลาตัวเลยทีมาเสียตัวเสียสั่งไปตัวเกลียดเลยสายก็เพื่อนจีไรเด็กขามาโร่ไม่สวยจีกูนี่มาทีนี้เนี่ยสตริงโฮเดอร์มาเอเดียนายเงินกำลังกระทำอยู่ยังมาสังกงเตจีเนี่ยอัดเต็งกูสเลยมิสเตอร์ปราชญ์ก็นี่มาเนี่ยไม่สวยพี่เนี่ยสั่งอัดดูสายยันเพจ้าใครเนี่ยด้วย อคุณลุงนายเอาเพจ้าเจมพี่ไปเลยยันนี่เท่าไหร่มาสตริงโฮเดอร์กูจะเอาเข้าไปเนี่ยลิซ่าสาวเพจ้าอับบาดีราเจย์ยันนากงเตจะลุยตาทางเลยเด้จะลุยเนี่ยยันนี่ไปใช่ไหมไม่มีเยอะมาจากการเนี่ยสตริงโฮเดอร์ชี้ยังกันอะไรบ้างกูเอาเงินบ้างมาลายเอาจูซูนี่ราเจกูจุยารีฮะกูนี่มาเอาเยอะลาบีเบ้อคุณลุงจะนอนรูปเพจ้ามือและแข่งเกลียดว่าเนี่ยสาวเจสุดเดมารีตีแต่ซีเซนไทยแค่ไหนมามิสเตอร์ปราชันสั่งนี่ไปเลย จ้าวกูนี่มาวกูนี่มาวตัวเอ็นดี้ยังไงเงี้ยสังกงเตจีเนี่ยอัตยังกูสเลยมิสเตอร์ปราชมาเบ้โอเคตัวเราวันตาวารีจะนอนในเมนี่มาวมาจะนอนอะไรกูลูกูนี่มาวเนี่ยตีจ้าเราวันตาวารีถ้าเราจะนอนยังไงไม่เห็นดีป่ะตัวเราจะนอนยังไงตีวิมาลาเร่เอ้ยเนาะยาสาวสาวเต่าปีเนาะอพยพยังมาการีกูกูเนี่ยตายอันเองไงสิเต่าเนี่ยสกับพี่จ้าวอีโรเร่ เฮ้ยอาจจะน้องไม่สวยราเจ็บยอบยาละกันนี่แต่สิกูนี่ไม่อยากเจ้าหนูเจ้าตีอาวารีกูนี่มองอ่ะเคยตัวลาเจเน่สงสารชาวพื้นมือเรียววัฒนาบาดลูเชี่ยวพิญญาเยอะดิวเลยเส้นเวซายลูตีอาเร่มามาเรียจ้าท่านกูนี่มองนี่เน่เชี่ยวไปเรียนเจ้าหนูเส้นเวซามุเชี่ยละชิบาร์เร่เจ้าหนูนี่เน่จะจีนเราดอลลี่ลาบูบาร์เร่ทวิเมตตีพิลองพี่สงลาบ่าวเอ็นดี้อาหาไปเรียนเจ้าหนูสุวิยานี่อาจจะคุยเปียเอ็นดี้อา เป็นเจ้าหนุ่ยมูลาสมิญนี่อาจจะคุยเปียเอ็นดี้อาเป็นเจ้าหนุ่ยมูลาสมิญนี่อาจจะคุยเลยมามาเร่กูนี่มองนี่เนี่ยที่พี่นายที่อยู่เซเว่นซาลูลีลาจะเนี่ยส่วนเอ็นดี้อาจจะเข้าลาลาเกี่ยวกับพี่เขาเปียสิเจสุดเดมาร์เอ็นดี้อาเป็นเนี่ยสุดเจ้าหนุ่ยอาเอ็มแต่เชจาวาร์เอ็กรามาเนี่ยสวาพี่อาบอกเพื่อนเงี้ยเรียชิเกนาเวเอลูเวเนล่ามอนเดจันสุนเล่ชอบกินเจริซิมาชิเอลูตียาร์เอ็มามาเร่เอริจันิโอเต็งซิตัวท้ายตัวยา
Every yogi jiwiha, dikeo tujare boku du boku miyadri bawe. Janole jabu bare, janiro akwenta teye, indiyao takao labi, dipinyaro lila wo segushini bare. Lage ba gunimao ye juzu bare, gunimao lame soye, saadao ni taayi yasa, kayi dwala iba maja. Oh, now so, janone di juan keme ne yogi jiwi shiri miyawa, shao bobi wo dawe yubi bame. Tisaka jara tuwe wanta biro jesu le jela bare. Janaro indiya ma shiri hindu janwiha, Green and Jay Murray Tata Mashita Biro, Green Lumuria, Adadinaria,
Hindu zaman ini ada sebuah unit yang ada di bawah. Jono Jaburaro, begini dia tak makabau, lakukan ada di bawah dan yang jari. Anak yang nebe masih jari, joshi sahun bogo cewi soye, di bawahnya ada dua belas jari lo tiari. Kuni mau India yang mesoye, jono ni ni hanya kuni pinai mari, jono lo bawa senjata yang cukup kekejari. Nada swami sore, Brahman jemalumyo yogi cewi niau, jauh bobi bawa media. Nana swamiyo, jenaruhye bhova sensa kaluri alo, adoh yongji gogwe jai li, tuwa tegu teidiri amyaji shiri. Tata tuwa peniya maniya libya, tuwa himwena maniya, tu niye niya ka, daji lene chomay lao pe wire li. Hanjarawe, jenwale ayinu tujare bogu miyoyne dwitza niya, tata shokhi jiye atayuya palashi bileye. Jenwaro tu na jen tongji lao pe miyambu waare, atakaro diya chauze jobilo diyaare, Jenaruh pakai ni letak kerja yang si Google kejaran beli. Atau dia lihat sejolaro, saya umat sarau bini. Nono ni tadiu besari. Langgar esen laka sabio. Nono ramat auto bini. Tadiu besaro beli. Kamuawi Mr. Pratcha. Mr. Pratcha tiupian ini semua salah babi. Jenar sasa lana yang susah kami. Jikalau kau ni malam mesuhi, kalau kata yang jekama. Es Asia Jet Hotel mawet jeba. Hotel pasia jenar yang mesuhi sura. Kau ni malam jeka tua. ฉันนอนในตู้บุษซาซายากูยิบีบาลีเม่เจสุเตมาเรียเนื้อผิวคุณลุยเอาเด็กใครเดมาร์โอมิสเตอร์ปราชญ์นั่นลุยเด็กกูยิบเชี่ยเลยฉันว่าปีพี่อาศัยคุณลุยจะพี่อาศัยเจสุเตมาเรียแต่เช่นใจเนาะกูยิบมองในประตูบีกูยิบลูกเอาลุลามาบ้าเอริเช่นใจพี่ว่าเม่อ๋อใช่ใช่กูยิบมองในเมสุยมิตาสุชีมิตาสุอาคนละนั่นเนาะฉันว่ามิตาสุมีชีบ้าวเขยตัวเอเมสุยปังเตนี่เนี่ยเป็นตัวรามยาบารีเอลูสุยเลย กูนี่มองเนี่ยขี้ตัวบริวารคนละเกี่ยวแต่ใครเป็นพี่อาศัยกูเพื่อนเนี่ยกูสุรขี้ตัวรับเบี้ยเสียก็หน้าโบเอ้ยลูกพี่อะไรยะนี่มามาอันนี้เงี้ยเอาตัวเลยเอรินเอาเงาไว้เชียวเด็กค่ะสกาวไว้งูเต็งชาปีน่ะมิสเตอร์ปราชญ์โนมิตาสุริโกนอสกาเปียงเกลียดเลยเอรินี่ยังก็เล่นเรื่องของการมองลายเนี่ยตีริมาลาสุริเมกลียันยันนักกูจะวิ่งเย็นเนี่ยนี่ยังนิวิจนาพี่ไปเลย นับไปยัดดีมาเสียใจอุ้งแค่เนี่ยเสียใจสันดารุเนี่ยด้วยสวาเลยค่ะเดี๋ยวเจ้าหนี้ก็เปลี่ยนเลยอ่ะเสียใจเนี่ยสลงอ่ะวันนี้วันตานี่อาบีใจจ้าเอ็มจันตัวเต้นเนี่ยขี้นิ้วไปเลยเจ้าน้องจงเงี้ยคุยเดียสุดเลยพ่อมาอู่เอเดียโยกี้จีเนี่ยดูยาวมาเลยทุลูเสียงเปลี่ยนลักษณะเจ้าหนิวด้วยเมียนลีลายาวสุราเลยลองสวาแค่เคเรกิสาเวถ้าเจ้าคุณลูกคุณยิบไม่เป็นกูมีปอลารงมาตัวเบียงตาตัวไหลป้ามังนิมังเย จะลูกพี่สุก้าอาบีใจด้วยน้าท่าตลาดแค่ใจค่ะขยี้ถ้วยยาเกี๊ยซากูซาเจ้ากางเทพอลีโรเลยไอ้ลูกซีเซนเนียมาเลยมิมีด้วยสกับพี่บอลเลยยามีอากูใจมียาเรทบอบเชดีเสียใจอุบะกางเนจจอนซารุนิอากูบ้าอาจูจ้าพี่อาบีรออพอนี่ลีเลยจะลูกเนี่ยน้าท่ายาเนี่ยใจค่ะมาเชียงกงอันนี้ก็เลิกกระด้างกูพี่แต่เนี่ยลีเยจเนี่ยไล่เขจาวีโรเลยก็เลิกกระด้างยาวเดชิมารอมิสเตอร์บรอนชันลิซาเบเกเร Ace Asia Jet Hotel Mabe Deko Chali Re Hotel Go Yang Liyao Che Me Hotel Manager Go Chano Neme Ni Maung Lu Kho Baare Nima Bia La Gera Ba Chano Mr. Brachane Duyang Lu Satwe Bi Ba Chalo Ne Nao Ta Chao Nae Khe Chari Kha Hotel Manager Yang La Biro Ajo Chang La Biore Mr. Brachane Duyang Mu Siya Jena Diyang La Baare Mr. Brachane Bayana Di Miu Aten Ke Sane Lai Dwa Baare De Chane La Nima Kala Gata Ho Biyang La Ma Ba ตัวพี่มีเอาตีเรื่อยใช่ไหมก็เลยกระทำมาชีเรทุจริตนี่อยู่หลายหลังผู้สามปีบุมิสเตอร์ปราชัยจะมีอย่างไรบ้างลิมีตลอดที่ยังเรื่อยนี่มันรู้เลยไม่มีรู้แค่มาใช้ชาเลชานาจังเลยหรอเร่แล้วตอนนี้มันน่าสอสอใช่ไหมฮอตเตอร์วันนี้เดียวกับนายเอาจังใจเอาเช่นมามิสเตอร์ปราชัยจะมีอย่างไรบ้างเสียรู้นายเอาจูสุเรลูกพี่บ้างเร่ถ้าจะเอาเวลาเลยเอาเท่ากูเซ็งเอจังเลยหรอเร่นี่มันสั่นละรำยันในคามาร์โรตีริมาลากาทายนี่ยามาทลาบีอ่ะนู้นเสด็
ตอนนี้เราเนี่ยมาเปียกมาว่าใช่คุณจะมาหลาระกูนิมานุเนี่ยทายเงี้ยซีเซนไปบุเน่กะละกะดามาชีทุจริตเนี่ยอยู่ไล่ปุ๊บไปบุตรไปเช็คไปจะมามากับอะไรมาเลยคุณรู้ดีอะไรวันตาอะไรบ้างจะโน้ตดีเหรอเจ้ามาเจลี่เซนตีบาร์เลยยาเอ้ยลูเล่ไม่เต็มหัวเทมาเลยใช่พี่พี่อาตัวมีชีดออกมากูนิมานุลาเมสุยเนี่ยทายเงี้ยซีเซนไปบุตรขานให้มาตัวอะไรหัวมาชีเด็ดดีแต่อีมาลุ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 ล
ခဲ့ကြလို့ရတယ်။
Fairy Malaga, Kalakata Myo Mashide, Tutai Nia the Tugu, Lipido Pobili Rore. Kalakata ato cigar and yutamu beno, Dimaniara ato pio gamawe. Tomorrow Dima Biobao, Nimapi Maniara Pobido Tabotanida. Patale, Nimapi Maniara eta Mushide. Matiri Mala, Nimapi Mani Bulula. Tomorrow Nima Sansan, Fairy Lukonai Mare. Tisu de Mare. Tomorrow Mibaria, English reading by Sati Laga. ရှန်ကုန်မြို့မှာနေခဲ့ကြတာပဲလေကျမမွေးလာပြီးတော့လေမြန်မာနိုင်ငံမှာကြာခဏရောက်ပါတယ်ဖေဖေလောက်ကိစ္စနဲ့တွားလိုက်ကျမလိုက်တွားလိုက်ရှိတယ်ဒါကြောင့်မြန်မာပြည်အကြောင်းကောင်းကောင်းသိနေတာပါဒီတစ်ခါမတ်တီရီမြန်မာပြည်လာမယ်ဆိုရင်ရှန်ကုန်မြို့တာမကပါဘူးမြန်မာပြည်အနေနဲ့ကြားမှာရှိတဲ့တကူကြီးဖျားရင်းနဲ့တာယာလာပါတဲ့နေရာတွေအနောက်ကျွန်တော်လိုက်ပို့ပေးပါမယ်ဒီစကားကြားတာကျမပြန်သိပြီး
ကျွန်တော်ကအမြဲတမ်းလို့နေရာနဲ့ကိုခရီးသွားနေရတူဆိုတော့အခုလိုနေရာတွေရောက်ခဲ့တာပါ။ဒီမှာပြည်တနန်တလျာဖျားစီတွေမရှိတဲ့ဒေသမှာရှိကြလားပါပဲ။အဲဟောစီရမယ်နော်။ကျွန်တော်နိုင်ငံကဗုဒ္ဓဘာသာဝင်အများဆုံးရှိတဲ့နိုင်ငံဖြစ်လို့စေတီပထိုးရီအများကြီးရှိတာတော့မဆန်းလားပါဘူး။ကိုနေမှာငါအဲ့ဒီနေရာအနေရဖို့မှာပေါ့နော်။ကျွန်တော်ကအမြဲတမ်းလို့နေရာနဲ့ကိုခရီးသွားနေရတူဆိုတော့အခုလိုနေရ
จะมาเอาเมียมาในงานมาชีเดซีรีส์ปัทโรนีทูจ่ายเนียจังเปียบเปียบไปบ้าละเดี๋ยวสู้กันนี่มั้งอ่ะเมียมาในงานจังนี่ก็เชิญเลี้ยบเปียบไปเลยด้วยจะเนี่ยอันนี้นี่เลยไปใช่ไหมไปอันนี้ที่เมียก็เอาเลือกกิจการเนี่ยตอนนี้เดมิสเตอร์ประธานที่อยากเปียบมาเลยด้วยตัวเนี่ยดูตัวอย่างละท่าจะเป็นเนี่ยเอาเชื่อใจเต็มให้เนี่ยเจ้าลารุนี่เอาเลยไปละเลยตัวเนี่ยสโลมากล้ากับยาเมียมาตัวเองเนี่ยไปตัวเรื่อยเชื่อใจตัวเลย เมื่อมาสักการ์เนกล้าสักการ์บ้าจวนจันทร์สวาบยศสุนายมกันในไทยมุริมาเลยกล้าลุ่มอยู่เดียวเนี่ยมาดูเบเน่อุรปาในงานทาริเกตุสมาจ้าจ้าวิสเซนในไทยตุรีพิจารีกรณีมโนนี่เนี่ยกล้ากระด้าวลามิสุยจะน้อยสิ่วแต่จู่จู่ยังไม่สุยจะน้อยนี่เนี่ยใครต่อไปสิ่งสิ่งสิ่งสุนามาแต่ไม่รู้สิ่งเปียวมาสั่งเนี่ยมาพิจารีอะคุณลูกจะเลือกตัวอะไรสิ่งมาเก่ามาเอาบ้าป้ามาสิ่งมาเก่าพิมพ์นี่บ้านเนี่ยจะน้อยรู้อะไรมิสเตอร์ประธานด้วย สิ่งที่เราเรียนมาสูงอะคุณลูกเล่าให้ฉันรู้ป่ะป้าไม่พิจารณาเลยจะน้อยรู้ยังมาพิลากะเส้นลากัวกูรู้กิจการเนี่ยกูสิ่งเนี่ยลาจามัวจะไม่ชีวิตเมย์กูนี่มานัวจะน้อยพิจารณาจะน้อยสิ่งลาจาสูรจะน้อยมาทำมันชีวิตป่ะเอเดียวลาวาลูกพิจารณาเกี่ยวมาเอเชียจะไม่ช่างลมยุบเช่นนี้ป่ะป้าที่ตัวเราเสียมาเก่ามาวูจะใช่ที่เราเคลียร์เจ้ากูนี่ทายาลายอ่ะเส้นที่มุ่งเชี่ยละเขาเก็บชีวิตเลย มิสเตอร์ประธานยังจะมีทีวีมาละซาซาอย่ากูยิ่งสั่งยาไปรู้อารมณ์เสียงพี่มาเลยทะเลเนี่ยจะช้าใจอย่างรีบเอาไปรู้อาจารย์จะได้ขัดจังมาสเตอร์ประธานอ่ะตัวที่ก้าวเบี้ยวเจเน่สกังกูซาเดนเบี้ยวจังเลยรอเลยกูนี่มาเยสเซทีมาโรฮิมวยน่าดังอายุกี่เจเน่ตัวที่บุกิสาวด้วยนี่มีมาเวทาร์เลกูนี่มาโนบียงเกมาปูบียงปูบีบุจโนซีเซนทาร์เลยดีใจมาโรจโนกูยิ่งได้คุณเราดอกบีซิตมาเลยเปล่ากูยิ่งมีมาเลย ก็ทำมาเปล่าจะน่ารู้เพราะว่าสัสไปในเยอรมันพิเศษชาวิบูแล้วยังมีวงตะคุบยาวนี่เราคุณยี่ปีอยากชอบคุยปีบูบ้าไปเยอรมันมีวงอ่ะเป็นวงเพลงที่เจ้าส่งตัวอะไรแต่สิ่งเราจะน่าเลี้ยงเลยปีบีส่งส่งเปียบเปียบไปบ้าละเยอรมันมีวงสุราแต่แม้สายจะเปียบออกมาอีทารามเขาเปล่าเปรมยาตะลังเปล่ามาปนนี่ดาปลุยอีทาราบ้าเลยเปรมยาเย่เปล่ามาตะกระดาบ้าตาเนี่ยมาตาเรียอีทาราแล้วยังมาตาเรียอาลังป้าบ้าเลย ไอ้ปริญญาเนี่ยเอามาทำจีไรไม่สวยมีบางเรื่องอย่างยิ่งเจ้าหนูตัวใหญ่เลยไอ้ปริญญาเป็นลูกพี่ส่งตัวที่เรศร้างเลยพี่พี่ไปบ้างจริงๆหรอที่ปริญญากะจะน่ารู้ยังผู้บริหารที่ยังนี่ละอ่ะเดี๋ยวจะเก็บไว้สักวันไหมจะน่ารู้เส้นสายไปสังเกตพี่สิ่งเราไม่เข้าไปบ้างมิสเตอร์ประธานยังอภิพิธูฮามาสวยเนาะอินเดียมาอาศัยสายนี่เด็กอังกฤษจะมา แต่จะจีดังเว้นท่านสาวในตัวพี่ไปหรอแล้วก็เอาชัวร์เรตสุมากรุ๊กฮัสต์ตามรีดาพี่ไปเลยอินเดียในเงี้ยแอนแอบยามาเลยตอนนี้ไต้เปรียสมบัติพี่ปอนี่เดจีตอนนี้ตมารีมาดีตาแกนเนแกนวิสุบังทาร์เรียจ้าจ้าจะดูพี่ไปหรอใจเปรียพี่ปอนี่ยามาตาวิธีมีพ่อมาชีเร่ตอนนี้จีดูมาพี่ไปเลยเจ้าเนี่ยมันน่าดังจังเลยมาไต้เปรียมาเจอวันลาไปเนี่ยเป็นเสกแค่นาชีไปเลย ตัวสิกามูปีเดียวจะทำมาในจังหวัดตัวเรจังเนี่ยจีนักวารอจอมยานาเรสตาริมาแต่ข้ามาดีสังทารีด้วยเอริโปมาซีจังลาเรอิริยาปะเขาเนี่ยกูบอกจังลีเร
จีไลต์ดองอพยูยังอเซนชีเดียบิเชเชยีเรย์เอริยูรีทีไลต์เอ็นยีเวสไซมาอเซยีเนทีไลต์เกิดตัวพิบิโรมีอุปยเนทีไลต์ตัวพิกามีกงูรีทนาเรย์เอริยูรีจังขนาดใจมาเวเอ็นจีเนเวสไซร์ลังจังกงนาเรย์ฮะบ้าอีเรจัลลาเรย์ติดดีมามีลังตัวพิกามีฮะเอ็นยีรีเนมะกาวอัตาริวาลังกงมีลูจาวาวอาปุเรปุเร สูญญ์สว่างอ๋อเหี้ยบิ๊กตัวทั้งงานเราจะงูเปลี่ยนเลยปีจ่ายยาเจมยังลาเรตังจานีมาเจียงเนี่ยเจียวใต้มีปีเปลี่ยวเลยกงจารีโดเรย์เอริเทมาเวอปอมาจ่าลาเรพิยังเฮริเลยเช็ดตามตัวเวเนอากูจ่าแต่จ่าลายาลูเจอร์มยังลังจันตัวลีโดเรย์เอริเทมาเวตังจ่าอปอบายสยานีจังเมื่อพวยเก่าเนี่ยแต่ไม่จ่ายยาไปหรอแต่จะจีฮามันเนี่ยเย่บอกจะเชื่อมาตังจ่าแลนด์ด้วยมาลุ่มยังเอาทับยีเกจ่ายยาลีโดเรย์ แต่จะจีฮามันเนี่ยสตาร์ตยังดูหาสั่งเผยกลางนาเรดูดูยานิเชตันลาจ้าเจจะนี่ยาวใจค่ะอันนี้อาเพียงจะมาเผยกลางนาเรยูทูจีตคุชิยังยาวเคเรย์เอริยูทูจีเอ็นยานามาจะมาเผยอาเซนชิบีกูบอมาเลและเนมิโซลูอูกังพิจิตรกายสังทายและมามยาสวาดเซนทาราเอริยูทูจีมาสันเปกันอันยันชิบิโรนับผู้มาทูซันเนียดคุมยงเนตเซนทาลีเร เอริยากาจะทำเอาไปเนี่ยในยังจีเนตจะวันวันจะลันละดาวานีเดพระมียาจีตลองเพียจ้านางมาตีใจยากลีโดเร่แต่จะจีฮามะจูเลียมาจะมาเผยกลางลาเรยูทูจีเนตนับรูปเพียมาเมียวเนนทากเรพระมียาจีกูนี่เมียวเนยยาอยู่ยันจูจ้าใจยานอสโนยาดวงลีโดเร่ตรุลาเทกูพระมียายังลาลานีอินเดียลุยานุยาลายาวได้ใครจ้าเรด้วยแต่นัดวินเนตเจ้าขับไปรอทับีจ้าเย็นเปลี่ยนใจ นอกสมาร์ลูต้องยังดูมาลุยันนี่เลชาจังตีสองตัวไปรอฮามาเดียวตาเปรียญญาเนตุลมียาวตัวลีเดนับไปมาฮามาสุดจะมาทลายลีโดเร่ตัวจอร์เรมายาลาเรเปรียญญาโกทุกคนยังทราบอยู่เอเอซีซีนิกุยันซิกุโตเล่พิมลาเกบาบีบาลูเลสุยเปรียญญาโกทุกคนยังทราบในนิดาตาเอริเปรียญญาเลวลาเรชิงอาซาบีเตียมากังสวามนียาบี ย่าเซนโลโลจะกำลังเล่นด้วยย่าเจสีเดมากังสวาร์ดกังเกตุจะมาเผยเก่าในยูทูบที่ยังลากาตัวก็นิ่มอยู่ในช่องแลนด์จะนี่ต้องค่ะมันน่ามูลนานีฮามายะอาการกำมาเป็นที่เรียกว่าตัวพี่รอเพื่อนจิลียาอาการจะมีบ่มาชอบพี่เซนเนียพี่บีอัตตาพี่ยังนี่ฮามาโกจุยาเร่นอกจากนั้นเอริจูมวยลาเรพรัญญาจิมามิสเตอร์บราชันและเทวยังลาลีโดเร่ ประชาชนอริปรัญญาจิโกยาโตฮิมวนามาชีเรยอกิจิชิอาซิโอยูซังตัวพิโรพยังลีเดชอกิจิอาณาเมจกาพิโอจารีดีปรัญญาฮะตัวเต้าปรัญญาพิเดตัวละเทมาอาจารย์มาทาเตโมปรัญญามาเลวันชัดวิอัญญาเจชีเดดาวตัวยังชาในเมสุเยติฮะลอกิสิวายะชันตาเอโปกุพชนายเนดีปรัญญาเยเลวันชัดวิอาบาริเลสุราอเมชิวาเซียนตะเคดีปรัญญาโกนิยังจีอามาทางเยจิโล จะลูกพี่เรียกว่านิยังจีอามาทางจีเรียกมาโรเปรียญญาด้วยมาเชิญทุนีเอเยจังจะเชิญกูตุยาเร่ปัตมาโรเอริยาริฮาเปรียญญาด้วยพม่าปาร์เรจูริโลเทมิโตเล่อเตยซาจีเรียกข้าจามาจูริโมเพเน่จะส่งตะคุดและเนียบยาตาทาริอามาทาริพิจาวตริยมิลีโดเร่ที่เอเยจังในเนปตาบิโรชอบเกจิโกทามิโตเล่อเตยซีโตพยองพิอารอบีเตนีเน่เนียชิตลูตาอตองพิวบิโรตุตองเล่จะคุรอมาลายเม่ อีบรัญญาโกและเทมาจ่าชีมาทานีท่าเลี้ยงอันยิ่งสูงเนี่ยตัวยังลีเม่ถ้าเพียงตัวยังมูลานียาหามาตั้งสายตัวลายอยู่ตอนลีเม่จะเล่ามาจ่าให้ตรวจประชาเลยไม่มีเอ็งอยากเจอขามาพระญาโกก้ามมือลงทรงจ่าเต็งสีทาเลยแสดงชาติที่ทุ่งจามุมตัวยาเบแต่ยามาตัวเอี่ยวในเซอแค่เนโกและมีอาสวาไปลูเมจิตยาวยาวนาเลยจำมาพวยเก่าในเอริอัศน์แสดงโอ้ด้วยเจ้าค่ะ อพยพอยู่หามาเปียกเปียกเกบุรีเจ้าหนิวเปียงเลตรียาบีน้าสวาไทยแลนด์มีเดถ้าเจ้าเขาเอามาตั้งนักอยู่เปียกพูดว่าจูซาร์เลมียาโรบีงาพระเนียวอยู่ยันลาเซมเชดเปียงปีโลจะลูกอาจารย์จีจีเนี่ยเปียกค่ะตัวท้ายเนียมาพระเนียกูเลยดูเป็นนายอยู่ตัวกูเนี่ยสี่เดียมาเนียนี้ตัวเลยลูกอารมณ์ลมียาโรบีพระเนียกูยังเปียกค่ะมาลูเมจิมาตุ้มยิงกูยังเลยจะพี่เนี่ยเปียกเกวตัวหนิโรเร นี่มันเราต้องยังมามิสเตอร์ปราชัยเปลี่ยนอะไรจังยังรู้กูเสียงเวนด์จะสานิหน้าท้องนี่จ้าแล้วแต่เช่เอริปรัญญาจีอาอเมริกาเวียดยาวท้าเกล้าปนอ่ะแต่จะมาเว่ไม่แก่แต่ตาเล็บพลันโยจะมาพามามาช่วยเราแต่ชามยาอาชามาลีตาลาลูเสียงไม่แต่งงานเนี่ยนี่อันนั้นไรจีวันดีเลยแต่ไม่เป็นยามามาช่วยเรา
ทีเจ้าง่ะจันโอรีมีตาสูนิเวติบิโรแต่ชาวบ้านถูกมามาตีกีซาสุโรไม่ใช่ไหมมาอูดับเย่เอ็มแอดเจ้ามาจุลยานได้ลูเมจิอาเปียงตัวเอลูมิสเตอร์ปราชังอายุสามาดลาจันวารอไอลูเวยุสามีเอลีจะลูกเย่เปียวซงตัวเอปรมยาจิอาตุยเอ็มมูลานิอาเปียงตัวเอลูตัสซาลุยาราปโนจะเช่มิสเตอร์ปราชังจะคุณเราตัวมีจะมาเร่ไม่บ้ากูนี่มาไม่บ้ามิสเตอร์ปราชังยังเลเชมา ปรัญญาก็อาศัยตัวจ้าจ้าชินีเกล้าสุรบลูทูจามุ่ยในจงกี้อาทิตย์นั่นแหละจ้าก็โชคดีที่พี่ชายเดชกันเนี่ยปัตตานุยองปลุกมีอายุสาวาดเลยจันโอเลเทมาชินีนวารุแต่ชาทูจ้าจ้าไม่ดูกี้อาวุพี่เมียเล็ดดูมีอาเจชีเดไม่เมตระเจียวดูแลยานาเวชีเดจันโอเทมพี่ว่าเมสุยเปรัญญาไม่มาดูยานาเอเยจานุยาแต่ส่งดูคู่กุลันยูไปทายลุชนาเวอะคุจันโอรู้กุญีดังในกิสาพี่เอาตัวเรปรัญญาพี่ยาวชาบิสิจันเนกิสามลา เขาไปกูนี่มาเองเอริกิสามาเองเฮียมัวนากายโยกิจีพยองไลเดสกันยาสุยเปรมยาบอมาเทนี่เดียยี่จามียาเฮียนามีบอกอันยูรักคุปเชมิสราติตาเร่ที่เกลือที่เปรมยาตายาอุจานายเมสุยเลี้ยวไปยันนาไตตะคูชาตุยเมลุเทมีเร่แต่ถ้าจันโอรู้กันแล้วก็จะเอาลาบุเพจิกิสากะเปรมยาอุชาเปจิเนกิสามาฮูลาแต่ถ้าที่เกสาวมิสตาปราชานีเนตัชซาเซจายงจีอาตุริวสิกายเมสุยยาบายเน ถ้าจะมีจันโอรูมาจะกูรู้กันวิบิโรอากุญีดังว่าเดลิสระแต่สิ่งเหล่านี้เป็นแบบนี้จันโอมาได้ไม่พูดเบี้ยวว่าเราไม่กุนีมังะที่เกี่ยวกับมีว่าป้าทายเนี่ยตั้งใจในเกี่ยวกับสุโรลูที่แกนุ่มเชื่อปุ่นเลยที่เกลือเอ็นดี้อาตัวนั้นเงาลงมาชี้ให้ดูอยู่ใครเห็นเลยประตูมาลงมามาบุถ้าจะเนี่ยมาลุ่มยูที่อากุเวอากุญีดังมุสส่งเพื่อเคลียร์บ้าจันโอยังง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 ง
Tegelu, jono ni ni, Mr. Pratai aku ni down ni kisau, lama kah musuh ni? Kau ni mau ni ni aku ni mabih ni musuh ni, jono ni ni so dia mendaun suah ubi, jono bih tarik kiri dai, himu naga yoke je si ni aw, lahir aku bih pame. Tegelu cota suah piaga, ni mau nu kau nusah bi, Mr. Pratai ma, cahdian tuan lidori. Nyau bai cengau je kamaro, NCV season bih nyasau sa tau cari. ทุกพี่ต้องได้เกี่ยวสาวมองในมาเป็นลูกสองพี่มาเลยอาบ้าตัวบ่าวเป็นลูกชิดเลยตัวเดียวยาสงสารชาวเวมูเซเวนซาจารีตุรีเบทั้งเราเซเวนสาวกเอาในเกี่ยวสาวมีเลือดลูกเป็นลูกเป็นพี่บ้ามาเลยตัวพี่เรศการมาปาร์เรลูรีเป็นลูกตีแม่มาตีเดียมันน่าต่างจากลูกเวชตุรีตัวเต้าเปรมยัยลูกเวชตุรียาเซเวนสาวกเอาไปอยู่ละเซเวนสาวกเอาหน้าเราแม่มาเย่แอนดี้มีอารมณ์นายอ่ะเทมเจอร์เราละไปเย่ไม่อารมณ์เลยท้องสั่นได้ แล้วทุกคนมาเลือกเองเลยอะด้วยประโยชน์ปูนี้เพียงมาบีอาเปียมูไรมาสู้กันยาเลือดเดียร์เราชิมาบ่สู้ใจชินีไม่พิพิอาการใจชินีไม่พิพิอาเปียมูไปพิจารณาเลยเปียมูสู้อาเปียมูไม่ใช่เดี๋ยวเสียใจพี่นี่เรามาไปเลยอาเปียมูสู้ละโจซามูยังเปียมูจะคุยกว่าที่จะข้าอาเปียมาเนี่ยเนี่ยเตมีเนี่ยอาเปียมาสู้ละเลยเทรดเราเอามาบ่ไปเตมีเนี่ยอาเปียมเราไม่ยานายลูเตียงเลยอีหลาบ่มองโจซาย เตมีสุราประตูมันสูงนายอยู่ในชาเวอุซาบ้านยาสันลุเล่ทวีเม่ตัวนายมีอยู่แก่มากูว่าแกเนี่ยวิริยะอัตมพิวบิชเชนเจียระเปล่าต่อยาตาชิไลต์เลยงาตัวพิวอเมสุยโนดีกี้ยาดูเรื่อยด้วยอัตวิจงเนี่ยมีอาชีพด้วยนายเน่นอร์ชะกาโชคเกจิมาไลเตสกายาสุยเปรัญญาเยลิวัชด้วยเน่สันนิยนังมาเฮียนาไตเด็กคู่กุเนียสันนิมลามติวโนจิโรจิโรจิตายกลักกะจานิเลียนตัวอัตเซย์ แต่เวลาเราสั่งสิ่งกำลังเราใช้กุมีดามาไปเยนาตายในศาสนาเนี่ยสุรเซเวนซาเซียไปอาบ้าพี่ตัวรู้ไปกลักกะจานในที่ได้เลี้ยงตัวมาเปลี่ยนเสียใจฉันนี่มาไปเลยที่รอตัวพี่เรศิษย์แล้วใครได้ก้าวไม่รู้ทันเนาะไอ้ลูกสวยเลยมิสเตอร์ปราชญ์กูยิ่งดาวในกิสาวและใครจะรับบ่มาก้าวไปอยู่ละก้าวเนี่ยดีจังก้าวเนี่ยอยู่เนี่ยเนี่ยมาเยี่ยดวยชินีที่ตัวเลยมาเวลาเรียดวยอเมเมตแรงกูแต่เตะกวยกวยมีนี่อะไร ฉันวันนี้วันอะไรตัวมาแต่ยังจีนเราไม่พิจารณาพูดยาวนี่มองเชี่ยวแต่ฉันมองจีนได้เอริกาจะมาใจเทมาชนิดเดียวหรือยังจะส่งเดชาจ้าแต่ยังไม่ยันนี่ตัวแต่เกวี้ยนี่อะไรโชคดีจะอุดาพิจารณาเลยอาทิตย์มาต่อมาอย่างไรเอเดดวะเป็นลูกอมเลือดเส้นสายนี้เสมาลีกานี่เอาไปจะไหนเชิดเอาจะไหนเจจะกับพันธ์อะไรมาจ้าสกับพี่ต่างมาจ้าบ้าไปเนี่ยเอาไปจะไหนเชิดเอาจ้าละ อาจารย์จารุตุทัยนิยาวรนาฏกาปาวากุโชคดีที่ยังลารามามิมิเทนเนตเลสิปชนิเมอออสวาตุยังลีโดเร่
นี่มามาชาวเกเรเนี่ยเจงเจงด้วยสองผู้พี่น้องตัวใหญ่ตัวโตตีที่จังหวัดตีวิตาตุ้มลูกชาวเกจังหวัดเราเนี่ยเนี่ยค่ะอุ้งยอบพี่น้องอยู่ที่เป็นไรเจเปย์ยังกาลากีมาทะเลเสียตะเคจะโน้ฮิมวยนากาลากีจะไม่พิบารีชักคู่จะโน้เชื่อมาไทยนี่ละกาเยอะขนาดละทำมาโมโหนานขนาดละนานขนาดพี่เดชักขู่นากาฮิมวยนาต้องเหยื่อคุเรมาตียาไทยนี่เนี่ยจังเลยเตียดีจังเนี่ยตีวิตาสโลชเรทุทุรอเอลเซียมชิบาอู ฉันก็จะนั่งลากันยาเต้นหัวเบี้ยวเสียชิลูบาร์บีเขาแก่เบี้ยวบาร์เต้นนี่เนี่ยประชาชนอากูนี่ตามมือและขานายบีมาเฮาลามามาเลยที่เขียนเต้นด้วยอโศกนำมิวสโลเน่จงดูยามเอกยิมยูพิเดลีเต้นตีจะน่าไม่ไหนมาเลยอุ้ยสาวพระเนียร์จะต้องตีลูบาร์เลยที่พระเนียร์ก็ตัววิธีตอนนี้มาในใจเอ็นดี้ยังลุยในกูเกอร์เลยนับพี่ยังต้องสั่งพิเศษคือบีบีตัวไม่ต้องยายมันในนายเนี่ยตัวต้องพระเนียร์จะลองบีบี ไอเดียก็พยายามป่วยหน่อมุยายเหยียบเชื่อไปไหมป้าตายเนี่ยป้าตาบีอายุสักกว่าพี่มูรีอันยาเจชีเร่เอริเทมาณพยาโกยงจีกูเกตุเรลไปเลยทะเลสาชิกาณพยามาจังกูพยอบยังเลยรอเลยจนณเทมาชีเร่ณพยามาอยู่ถูมาพระเนียร์จะลองยองนันทารีเอริพระเนียร์จะลาตะขายปูโซเรนี่เนี่ยลูกตัวเนี่ยปูโซปียาเร่ลูกตัวมียาเกินาตอตอเรสันตะกางกางเยตัวเนี่ยปูโซปียาเร่ถ้าจะตัวเต้าพระเนียร์จะลองเชื่อแค่นับบ่ ที่พระเนียร์ถูกจ้างจัดอยู่ภายในชิบะทะเลเสียตะเคียนพระเนียร์พ่อมาเชียร์เยี่ยเจ้าเนียร์จะทำเอาบุยี่บงแล้วอยู่ในเบลีตามวิธีตอนเรามาเชนเนี่ยปามยาสวากาลูโซจีเอ็งกุมารเอ็งกุลีมาลาเนี่ยเนี่ยตัวเวทากิเรเฮียนาบิซิริชิเรเอริเยนาบิซิริตัวเวทายเนียวประตูมาไม่ตีนายมูเอ็นดี้ยันลุยเฮดโซเวตีจารีเอริเนียวตอนนายมูสุราเลเอ็นียันลมยาเรพระเนียร์บอกแล้วอยู่จัดวิบะเบเนตัวเองเตียนแล้วไม่เชียร์เนียร์ยาวตามมาอีกแกเมลี ฉันว่าไอ้เนี่ยตัวมุสงพิษทับไปวิสุรอันเดียเนี่ยด้วยในมาตลาเสียตะเคียนอันเดียดอเรียวตัวมารอันเดียเนี่ยเราดูยามาบ่แกเนี่ยวิริยาสุริอภพต้องมาเอาอะไรจะต้องมีตัวเมื่อสุนอลนัยมาเลยอาจารย์จารีการีมางะเนี่ยมาช้ากันและโอชีบีอยู่ที่เป็นเรื่องเล่มใหญ่ด้วยสี่แกกล้ามาเอาเท้ากับยากระยาเสงเลยเอาเท้ากับยาเด็กค่ะเสียไม่แต่งอะไรด้วยเอาเท้ามาไปทายเด็กมาจีนจะเช่ากูตัวจียาเนี่ยเอาไว้งาไปทายได้ เป็นเย็บเป็นชิ้นยาวตัวใหญ่เอามาเย็บด้วยตันนี่เดชช่วยมาฉันจะเอาตะกาวไปกูแต่ยี่ยี่ชาวตันนี่เดชพิบิวตระหนักขึ้นกูแล้วยี่เนี่ยด้วยที่แรกต้องลองสอนเองภาษาอังกฤษพิบิวตระมาเลยยากกว่าต้องลีดอเลยแล้วตันนี่มันอะไรใช่ไหมเนี่ยมันเอาเจ้าคนนี้ได้กูมาจากการที่ยังไงเอริใช่ไหมเนี่ยมันอะชาวเวเนมาเลเซียนี่เดชเขาเนี่ยลาเรตุมาจะชาติมาเป็นเนี่ย ตัวมหานิมังงมยันเนี่ยขามาฉันเองก็ไล่ล่าเลยมาทีวีอ่ะส่วนยาวลาลาบาลาเขาใจกูนิมังเอ๋เพื่อเพื่อนไล่ล่าเกล้าเลยพักไอ้สามยาเชนิลูบาลีแต่ชาวมอบ่าวจึงเน้นเล่สารสาบีเฮ้ยมัวน่าโยกิจิเชียนยาวไล่บูบิวเพื่อเพื่อสิ่งที่ทาราบะถ้าเจ้ากูนิมังโนอ่ะเส้นเดียวเราลาบิวอ่ะเจ้าทาราบะเช่อะคุณลองสิ่งเดียวจีจูจะมาเลยจะน้องมิสเตอร์บราชันให้ด้วยจะมาเลยเพื่อเพื่อเอ็มมาเวชิบาร์เลย ก็นิมังด้วยเมื่อสุนจะมาการในที่ใครแต่ไล่เขาเลยเอ็งอยากเจอข้ามาหรอมิสเตอร์ปราชญ์งูอัศเซนเต้ตุยาบีตัวนิมังงูมีเนื้อขาแอนออนี่เฮชิบีเดย์ฉันว่าที่เกณฑ์อีโมน่าไล่ปูบีบุสิจันทาราวะฉันอยากเกิดเจเน่ด้วยบีบาบีฮึแต่ร้องอาตุยาเลยยารองอาตุฉันอยากเชียร์เนียวยาวไล่เลยจะเล่นเนี่ยนิมังงาตุยารองอาอยากเกิดเจเน่ด้วยกี่อะไรปนิกูเปียวเปียไล่เลยรอเลยเอ้าเสียเบ ตัวเจ้าหน้าที่เราตลอดจะเข้ามาลาบูบูกูนี่มาเอาเบี้ยวเสียชิลูยาวลาไปพี่ยามเลยเฮ้ยเดย์ตัวยาวลาลูเจ้าหน้าที่จะน่าจะรอมีอะไรที่ลายเลยถ้าเจ้ามิสเตอร์ปราชญ์กูนี่ต้องให้เกี่ยวกับกูนี่ไปบุลาบีรับพี่รับบ้าที่สกัดจ้าระเจ้าหน้าพี่จะเข้าไปวันทามีบาร์เลยที่เกี่ยวกับเจ้าหน้ารู้ยังใจสิเอาไม่มีส่วนเลยกูนี่มาดูด้วยมันนี่นายยาวลูซีเซนปีบ้าเม่เจ้าหน้าตัวก้าทารีมลูบ้าวแล้วลองเสกให้ทว่าใจน่าเล่นยากงงงล
the top yes you lay, Lule de Michiao season, Biba me. Nabio, Tanaro alo Tanama, Mimabia alo lalo de Mimari le Shire, Eritale, Gunimau Nitadetu, Codone Marie. Tata Sagama said, Nyarunga, Gunimausio, Yogi dia, Blue Yalale, does they help Yopia Bibao? Tukura Yalara, Mohobao, do ye win ye cana Yalara Billy? Ara Balo Gaysam Yulavia, India Yogi Tirima, Elo Sari Shielu of Yotan Taburi.
Tapi mereka tak kawan macam buruk, bapa nama leh upi ni deh. Tapi lapio piapi bala. Wenyeh kena pensyen esok. India yogi rima mahu bau. Sesuai lihat mu agau ni, ije dibet nyama. Sare pokuri mali pensyen aja le. Mr. Prachan sewen sama soye, jenol ini lah tadam yau piapi bapa me. Elo asal cebiro, ajau yang rigo piapi lidore. Jenol siu, himuena yogi jila duara, wenyeh kena ni la duara beli. Lukuran yang lara mahu bau, wenyeh kena ni lalu dah. Pertuaan dekariu alat itu yang lain apa cerita? Kau ni mang biasa lu soye, jangan atau mune alat itu sih mesuye. Tiga samiwa lurai lu naik apa no? Memari, alat itu sih yang naik mari. Jono mati lu terkulam mibiasio, miba. Wenyen jo biasa sura ni ama, karena aku biasa tua lu wenyen jo biasa la. Tama mahu ye, wenyen jo biasa lu karena aku biasa ada la surau tijana. Mr. Brata mirip mikon aku selonga memari. ยศว่าพยายามหาจังเรื่องที่อารมณ์มาปานใดแกเสียอุดรหาราจาขณะกูพิจิตรมุชิดลูพิจิตรมุเลพเชนัยเนี่ยที่ลีบ้ามันยิ่งยาลูกูขณะพิจิตรตัวเรขามาวันยันจูอาพิจารณาตัวนายดลูอามังพยากรณ์นอกเสพพิจิตรลูวันยันจูพิจารณาตัวพี่รอกูขณะพิจิตรอะไรเลยเชื่อเลยกูนี่มังพยากรณ์อามังพยากรณ์สุราจันทร์เตยพี่รอนามเลยลูนี่เราเสพยาปีบ้างละอามังพยากรณ์สุรา สองก็เวทเสียแต่ยังอาศัยเรียนนานาปาวารีเปียนอุตส่าห์สาวนี่เลยป่าวเอ็มอะไรแต่ว่าลุยแค่นาโกโก้พิเศษลุมยังเองวันนี้จะพยายามลุช่องเล็บพิเศษเด็ดเดย์แต่ยังชาวโลกเลี้ยงเปล่าเลยมีตีรารู้อุตส่าห์สาวงาเลี้ยงเปล่าหนูอยู่บีรอข้อต้อนอะไรอย่าปลาล็อกกาทารีเลชะจังวันนี้จะพยายามไปรอโก้แค่นาพิเศษอะไรพิเศษเลยกูนี่มังพยายามมาเวชเชนตัวเลยอะคุณลุชเชนพยายามจะจีสุดมาเลยถ้าเธอยังรู้ว่าโยกี้จีเนตุยรอตัวปารีพยายามตีเลย ตัวพี่ตัวเราไม่เข้าเบาจะนอนที่สนามอยู่ไม่ไรด่าวะตัวพี่ตัวเราเทมานับพยามาเจ้าตัวเต้าปรมยาเจ้าเนี่ยเอริปรมยาบัวเอเยเจ้าเนี่ยนิบงเลี้ยงอยู่ในสุราบะพี่ตัวเลยจานิมกาตีบ่าวปรมยาบัวมาเทนี่เดเอเยเจ้าเนี่ยดังชามเอซุยเองกุลีมาลายยันนาไต่กูด้วยในเนลูบะพี่ตัวทีเดอาเจ้าเอวเสียงก้าวหน้าไปที่เจ้าเนี่ยจะนอนเลยไปจะชอบถึงมาที่จารามอบูปรมยาบัวเทนี่เดเอเยเจ้าเนี่ยเองกุลีมาลายยันนาไต่มีบงู จะนอนเดียวที่อาเวตีดาวะอะคือหิมวนามันนี่เลยโยกิจิอาคนนี้มั่งเสียวยาวลาบิโรอาลงพิอพิอตัวเรศรอจะนอนนี่เนี่ยเป็นรูปพิอมันนามติโรบ่าวแต่พิโรเอาบุกเอาหน้าบ่าวไปจะพี่ตัวพิอตัวอะไรอะแม่หนูไปปอนอะแม่มาไปบีอาตาเวทเชลล์โดนหายใจมาเอ็งกุลีมาลายยันนาตาชินีอะแม่มาไปที่จังกูตีเรตัวอะโดนนี่เลยเอริทุเรียเลยอะคือมุชิจารุอาลงเตะกงจาบิเลยจะพี่ Mr. Prachan ini dia jangan usah cikir ya di tarah suruh, siapa yang mau jual sahaja ulah. Beni bapa melihat jual sahaja apa, tapi me, lutamnya tak kamera amian keu. Beranya ya bu ni ni tada, tuan itu berita teromnya tibi orang yang cara apa. Elu ni amiwa lelai ni orang yang memang mau, siapa ni alat sedih, nape ama aku kiri, ini yang lu yang ni si ni yang suruh, ini yang atau amnya re, caca, elu ni aw tua buat tu beria, betul ni masih dili. จะนอนดับเบิลเพื่อเด็กจบลาเลชีเร่แล้วที่มาเล่าลานุรีเร่ยังมาลุ้มยุ่งเนี่ยเลชีเร่แต่สู้ขยิมตัวเข้ามาเอรินยังเนี่ยจะนอนขนาดด้วยจะมาเร่ด้วยยาวาซีเม่จะนอนขอบีบามีจะลูกพี่ก้าเอาตัวมาที่ยาโก้ตัวขอขยันอาจารย์จาราโรลุนียาปาลาเร่แต่โดนยาอันนั้นมาที่ยาวานี่มาเนี่ยตีจวนบุตรที่ยาพี่เด็ดว่ายาสว่างเอออมีเร่แต่โดนยาวมาที่ยาวกาสมองแทนพี่บีร์จะเนี่ยที่ยาวกาอุดีปะสุเรตุ เสียก้ากูนี่มาไม่好了好得哩ขมย่าอ๋อสมองทำไม่好啦好得จ้ากาสมองทำไม่แต่ว่าเจ้าเนี่ยดูแลใจเลยอุดรีบ้านลูกคนเลยเจ้ารู้ว่าประมาณปีอันเอเดอร์ยังนี่เลยแต่เรื่องใจเนี่ยด้วยสนิทละอะคุมาเบสียรู้แม่ตียารู้เลยแต่ถ้าประตูรีบาลาทีเลยอุบังเขาเนี่ยเจ้าจะรู้เลยบาลาใจเลยขมย่ารู้ที่ยังนี่อาจจะจับไปละแต่เนี่ยเจ้าเราชิบาบีแต่ถ้าเสียภาคีสันเนี่ยยังนี่เลยท้องสันได้ขี้ทำไม่กี่สาบบอบยา มิสเตอร์ปราชญ์เนี่ยพัฒนาเด็กขี้ละเข้าไปเลยแต่เพียงเมื่อนั่งจับไปกูตัวจ้าไม่ขี้เบี้ยมเข้าไปละเข้าไปเลยขมย่ารู้แล้วนะเขาอยากแค่บีบีมาละอยากแค่บีบีอันนี้ย่ารู้อารมณ์ย่าเลยขี้มิวไปเสียนี่ย่ารู้อะไรไปไปถ้าเสียตัวไม่สวยเจ้าตัวนี้กูว่าเข้ามาไม่好了เข้ามาบ่ขมย่ารู้ว่าไอ้นี่ย่าอยากพูดตัวรีบไปอ่ะด้วยจังเสียตัวปาร์ลูกเก่าหน้าบ่จะรู้เพียงแค่มาเนี่ยย่าสละงานตาตัวใจ
Aina Mr. Bratane Dribiro, Samontane Ute Baronia Gua, Kei Toyama Kosang Doyane, Kei Toyama Lo at the season ago, at they say Diamond Swinitan Lidore. Kei Tatae Kamaro, Nimon Zosua Uganga Udeba Samontano, Nimangaya Babi, Tane Sayanga Galanum Yuri Titari. Eri Tema, Tobalane Demianua Batari. Lo ate the Nane Yakap Yasiri, Siwa Asashi Arigo, Lole Demishi on season you sang Getari. Diki sing o yake bure duri de ma, Samonta ude baru bala daya, Dawiti donate ya alo, a kakemishi bene donai dali dore. Peranyate shide, nepiama yotu shienia, yang dotame. Erinia yapo ado we did la. Menanadon tao dorane, eriotu shia dore yone marisia. Menanadon tao mapia pene, the talanga doyo, miana mula. Menanadon daya beta petatama, zaubiaza diri tonadalo, masam yamare zaudon diri do shide. Every down table at Dabo's Rap, Bloom up Lily. How day, Sia? We're not down to Tatwila and his own way. Kamiaroa, every down to Allah, Tapuzaris Ro, Blue and Eri, she the Lesser of Yopia Bibao. Down to Allah, been a town of Pete, a drain out door, a boy, a few young Yuri Dalara Miari. Muya Tadro, the Babone Dalara. Dalari, Eri Yuri Tiani. Milan the Lua Dari Lang Jung on our belly. Total let Dalan the Jar Tribuno, a boy may make the Antiri Consala learning like day. ပါကောင်နေပြင်လဲဆိုတော့တည်တည်ချာချာမမြင်ရဘူးတလို့ဆိုရင်တော့တောင်စားလန်းချင်းတွေကိုတည်အောင်တစ်ခေါက်တော့တည်ချာရအောင်တောင်စားလန်းရဲ့ပေါ်မှာအန်ရရှိနေရတည်ချာမယ်ဆိုရင်တော့လူအမေရအန်ရကောက်ွယ်ဖို့စီမံသွားကြရအောင်လေတလို့ပြောကကလားရီထမင်းစားမှာအတောင်ပြူတယ်ဈေးလံပန်ချက်ကြီးတွေကိုယူသွားကြအောင်လေတောင်စားလန်းတဝိုက်ကိုရောက်ကြခါမှာတော့အပုံးနဲ့တွေရလှိုင်းနေတယ် မိမောင်ကခနာလောက်ချင်းနေစောင့်ကြည့်သေးတယ်အတွင်းမိုင်းစီမှာချင်းနေတွေမထူးကြတဲ့အတွက်ဂူဒရင့်ကိုဝင်ပြင်ဆင်ကြလိမ့်တယ်။ကဲအတွင်းကိုဝင်ကြကြရအောင်အထဲမှာရှိတဲ့အန်ဒီကဘလို့အန်ဒီမျိုးလေးဆိုတာသိရအောင်လို့ခေါင်းပေါ်ဈေးလင်ပန်းတွေတင်ထားကြ။ထမင်းစားရမှာအတုံးပြုတဲ့ဈေးလင်ပန်းကြီးတွေမှာခရီးသွားရင်လူနေရောက်300ဝန်းပြီးတော့အတူတကွထမင်းစားနိုင်အောင်လို့စီစဉ်ပြုလုပ်ထားတဲ့အတွက်တာ
ဒီနေ့ကျွန်တော်တို့ကြားလိုက်တဲ့အတန်းမျိုးကိုတခြားကြားလိုက်တဲ့အတွက်မိမောင်ကရက်ပြီးတော့နားဆွင့်ကြည့်လိုက်တယ်။အချိန်နဲ့စောင့်ကြည့်နေရလေပြားရည်ပြန်တန်းနေတဲ့အတန်းမှာကြားရတဲ့အတွက်ရှေးကိုထထိုးဝင်လိုက်တယ်။ အဲရခိုင်မှာပဲအပေါ်ဘက်မှာဆူဆူညံ့ညံ့အတန်းတွေကြားလာရပြီးတော့မိုးရေဆက်တွေကဲ့သို့ရေပောက်တွေကြားလာလိတော့တယ်။အမြန်ထွက်ကြအမြန်ထွက်ကြအဲလိုအော်ဟစ်ပြီးနောက်ကျောင်းကိုပြန်ပြေးကြရဆော့ဆူကသူတို့ရက်နေတဲ့နေရာကိုအဖြူရောင်ရေဆက်တွေကြားလာတာလှမ်းမြင်ရတယ်။တချို့အဖြူရောင်ရေဆက်တွေကကောင်းပေါ်မှာစောင်းထားတဲ့ဈေးလံပန်းပေါ်ကြားလာတာမိမောင်တို့တွေမှာအပြင်ကိုရအောင်ပြန်ထွက်ကြပြီးတ
ကျူယာကွက်တဲ့တန်ရောင်မြင်ရတယ်။ကျဲလန်ဖန်တွေမှာအဲရီအဖြူရောင်အဆက်တွေတင်နေတဲ့နေရာမှာအဆက်ရည်နဲ့ထိထားတဲ့ကဲသူအမေရောင်ကတ်တွေပေါ်နေတာ။ရောင်လန်ကိုင်းနေတယ်မှာဘလို့တတ်သွားရလေ။တခြားမဟုတ်ဘူး။ဒီတောင်ကြားလန်နဲ့ဝင်သွားတဲ့သူတွေတိရစ္ဆာန်တွေကိုတပ်ပြီးတော့စားနေရဲ့လူတတ်တတ်သွားရပဲပေါ့။ဘလို့တတ်သွားမျိုးတွေလဲဆရာရဲ့။နောက်တော့ပြောပြပါမယ်။တရားခံကိုတရားဝေဆိုတ
ตัวเองมาลาดมียาลูเรตเรสันยูตัสานีเอติเอคันวิอารอตัชามอบาวลูตาสานีเป็นกูเนตุเวลีฮะเป็นกูเนะฮัลล่าฮัลบาร์เอยามานายเงยเอตอนเนจีเวกรีเรมาเลตลอดตัวมิวเรชิจารีอันยาอาพยานอเป็นกูเนตุยาลูตุยาปามชีเรตอนเนจีเรมาเนลิชิเอลีอากาวงาเปล่าอยู่หลังชิมเลเซียอากาวเมซาร์อันมิวมิวชิบาร์เออากาวเตติลิอาซาบี เลเป็นวัยเราชีเรติจีเรเป็นกุริที่มีชีเรแต่ชอบเป็นกุริยาอาศัยกูอัตมาอยู่เวเนชิมยันเวกูอัตมาอยู่บีตากาวนิวเพ่งเลยชีจ่ายเลยปลุกพนาเลเซียเย่ตัวกูอาทัดเดอเซริกูชิมยันเวโลจันบีรักกุยันเลวทาระเอริกุยันตุยเดียวตัดวารียาเวนโดมิเมสุนอมลุยเร็วปออาการตื่นเต้นเลยอยู่ยานในมาปอลูเรตัดวารอาการจีเรจาร์ปิงกุมยันตื่นเต้นเลยอยู่อัตมาเมล่าปิงกุมยันวิมาอาศัยรีปาตโลเปียดเอาตัวเรสรามชีบ่าวเวนโดมิ เป็นกูมีหนุ่มมาอาศัยรีปาตโลเปียดเอาตัวเรสรามชีบ่าวเวนโดมิไลโลยองยันเนเบอาทัดทายยิบามีปิโรนางสาวมาเล่าในอัลเพียบีอามิขยันราวาเวเป็นกูจีริยาตัดวารกังกูพามีเย่ชัดเชมาซาตีเวเน่เป็นกูมีหนุ่มในลงทลายเดลี
น้าเอาลูกชิโรมาเอาหน้าก็ยังพอสาเหตุสิเดอตาซาเป็นกุริยาโรตะโกนร้องอยู่เบจังสาไลจาราเจเลเจ้าเสียเก้ามาละเบอร์ดาซาดอริเรมาเช่นเจมันยินยูจารุเห็นตาโกดังเปียร์สเรตเดียแค่เป็นกุเวลีเป็นกุจียงเล่เป็นลาวชิโรกบ้าวานีเห็นตาเรามาทันไหนเอาชิมยันเนเนียเปียร์พังเอร่าเห็นตาโกดังเปียสิเกจาริเอลูเจ้าเสียเก้าเนี่ยเป็นกุจิริยาลูตัวยาวเป่าเนี่ยโตดังจิริมาชินิดีเดอ ท่านเจ้าตัวอคูพิยามีมรณะต่างใจอับปมาชีเรปิงกุริยาโอเอลูมิวเวล่าจะโน้ตเชนิริโอเล่าจีไลโดมรณะต่างใจอับปมาชีเรปิงกุเนตุยาตัดวารีกุชิมีเนปันเนมิวซามฮอบูอาศัยเนปเปอร์บิโรพันเนมิวซาริเชลเมตระกูอาทรเดอาศัยเรียอาศัยเยลูเปียนทานอที่ไลดานเนมิลังตโลลังจันตาเลชีเอลีลูดานิมะกาบาวแต่ท้าพิเศษกุริยาริวาเทียนเล่ชัดเชมะป่าวินามะนับไปมาแต่พิวิซาบิโรป่าวดามาเว ดีเจเลยแม่มาที่มีทายเสียอยู่เวจีโรเลยที่นี่ก็มาจ้างแกมากวาดบ้านเปล่าตามมาเวลุยเอต้าสุนทรเชเชนซาตามาปอแกเพียงไปลุล่วงเลยมาหนีมาเองอพอว่าเสียอยู่กับเว็บซีซีมาปอนอกจากนั้นต่างจากนั้นพี่เด็กมาเนี่ยนั่งเงียบเงียบพี่ไหนมัวยืดจีเลยตัวอพอว่าคงเสียมาแกมาลุยอังพี่มาพี่จามีตัวสั่งลาไปเอาไปเป็นด้วยนอเลนามาเข้าดาวเลยต่างจากนั้นเสียไปแล้วสิ่งเลย ทะลุสายน้ออัดโจซามาพิมเอตั้งใจเล่นเดชาวลงมาเป็นกุริชีเดชสุยน้อที่แบบใช้การอัตตาจารย์เนี่ยหัวแบบที่มาชีเดเป็นกุริยาสลานัยเนี่ยโจโต้จะขาลานว่าเอริดเวลลุยันนี่วันตัวรัตุยานเลยตัวเวียนเปียตัวรัตุยานเลยโจโต้เรียนเลยน้ากันนี่วันไหนตัวจารย์เลยเที่ยวยาวโตตัวเดียวมาตัวยาวไปเนี่ยโจโต้ลุยอัดโดมยาตีกงชาลาไปเลยจารย์เลี้ยวไว้ชาดคุกคุชิลุเวพิมมาบ้าจุ่มมาตัวเวียนเปียเสียกูวังเล่นคุกคุชิเจนชี แต่เพียงโจโต้ดีแล้วแบบพิจารณาบ่เข้าใจดีแล้วก็พิจารณาไปตัวเจเนียยังไม่สุดหรอดีแล้วจะคุกคุชาบีอ่ะพิจารณาไปเลยทำไมจะโน้ตเสียสิ่งนี้ไม่ได้จ้าไปเนี่ยต่างจากแล้วเนี่ยมันเป็นบุรุษยี่จีเนาะใช่ใช่ป่ะพี่แต่ใช่มารอนั่นยังสาลีกูจะกลับไปโชว์ทับีตอนสมัยยังกาหนีว่างูหลังคนยี่ตัวจุยฮารีเสียมาตัวนี้ตัวนั้นมาอันดีรีชินัยเนี่ยมองนี่มั้ง ด่าหาแต่แม่ไม่เคยมาหาผู้วันนี้ลูกก็ตัดยาพี่นายเนาะตรีท้าวเอริกเลยมาอุ้มยันเอกามาโรตัวเพื่อนมาปาลาเรกลาริมาซาตุยามียาอังลูจางยุนิจารีนับพี่ยามาลูจะโดนเนี่ยยี่ยุตัวยี่ยุนิดาเอริกเลยมาอุ้มยันบีร์มาเจ้าเดือดมานี่มาเอาไปวิบีมาลุมยงไงเอาตาชินิดีนี่มาง่ะเอริกเลยมาเย็นเย่ต้องสะกดตัวไล่ดีปากกิสันชิลูวาเลยเต้าพี่เสียชิลูวาพี่ว่า เต้นเอาลูกเดียวอาศัยเต้นยิ้มเอาละเอริสก็ทำเสียงยิ้มเอาผู้เป็นคนในอาศัยสุรก็เสียเสียงชิวเลยที่เราเปล่าล้อมาเลยตัวตาเก่าแกในนาตานีเวชีเดอร่าโรฮิโมนาตั้งท่อมาชีเดก็จะปาทรัสเรตเตียเนกุมาอัตชันเลยเมฮิโมนามาชีเดเตียก็เปล่าล้อมาเลยจะโน้ยอยู่ไปไหนมาเลยทำไมเต้นนี่เนจะโน้ก็เกิดขึ้นรอบปีอะไรเมเปล่าคดีมิวเล เต้นอ่ะนับพี่อาไม่เห็นนับผู้มามีอยู่ท่าเรือพรหมยาโกชูยาวลาจาระมาเฮาลาที่เกี่ยวกับคำยาเปล่าตีนี่อะไรที่เราก้ามาจะน้องมาตีไหนเนี่ยอย่าพามามาชิวเฮาเดมาเฮาพูดตาเปียวบาลีเฮาบาลีเอริพรหมยาอัตองพิวบีร์เฮียนาพิเศษวิชาจามายอ่ะแม่ไม่มาเฮาลามาเร่เต้นเนี่ยจะน้องก็เกิดปีอามากะเต้นอ่ะเราชีเรพิเศษวิวยาเปียวิสุยพรหมยาอุลานียาอย่างเปียโปปีบาเมสุเรคลีบาเบ่พรหมยาอุย อะไรก็ยุโรปย้ายมาไม่ละอะไรก็ไม่ย้ายมาอูลูรีเอตันเนี่ยยิ่งไปมาย้ายมาเลยไหมแต่แกรู้พรหมยาอูชูปีรับพี่มาปูเวเนทามิสุยงอปลุกอันนี้มิวเน่เจ้านายเดลีเต้นเอาตะเพื่อตาลงเตรียมมาจังมรณะแล้วตัวจ้าเลยไหมไอ้ลูกสุยเลยเจ้านี่เนี่ยพรหมยาอูต้องพิวปีว่ากะมูลานียาอย่างพี่มาปูปีว่าไม่ลูกคดีปีบาร์เลยเข้ามาบีเตียนเตสานเดียวเจ้าอยู่จีบาร์เลยเจ้าตัวยาตาแค่ตาสั่งนี่บาร์ล้อ ฮิโมนาเสียอยู่ลาเปียเสกุเปียนด้วยเจ้าหน้าเก็บมาเมย์นิมังเปียนลาเรกามาอภัยทาริกาอาจจะจางไว้ไม่ใจยานิมังอาจจะส่งเปียนเปียวเปียนลายเดคามาโรตัวนี้ตัวปาลาเรกลาเรกานิมังงูไว้เปียวสกุจางเลยดอเรย์ปาลูจาราเลยนับพี่อามาเนี่ยสะดวกเล่าในเนื้อตัวนับพี่อามาเลยบีแต่ชาติอุปชนายมาวูจะโน้ตตะกุสังชาวเปียจ้าบ้าจะเล่าวันเว็บเปียวสู้จางเลยดอเรย์อุบังกางาอันน่าเก็บเปียว ไม่เอาตัวอาลงะจะกู้ชีเดตีว่านับพี่อาลูเทนิจาระตัวเราใส่ชั้นดาวให้มาพี่ตานี่ไปเลยป่ะจะเลือกพี่อาเนี่ยด้วยนี่มาเลยป้ามาแบบพี่อาเวเนี่ยยันนี่แหละเลยรอเลย
Shepien jay dreamaro, denya ya tare galaye odanga, de pipi ne piantwa gate jibi. Kamya pianabila. Pianabi, deria luma winzi tauzo. Tua luma mahoto bao, de doababi. Tumate de bao, tu winya dena mabe shine di. Dea tu seku pila mesue, tu pian bia gala maba, a kutu trele bia me monida. Tu pian gala blu kubia mali. Tano yulare. ก็จะบ้าทราเตยเวเน่กูไปเมื่อสุ่ยตูเปียงก้าวหน้ามาบ่จะเล่าพี่อ้อพี่อ้อใจจริงอ้อเปียงเวลาอย่าอันยูตมียาเลยเวลาเลยนัวโนเช่จะคอยไปบ่านัวโนไม่ใช่บ่าวโนสิโอเย็นเวเน่พี่อ้อนัวโนยานายมาเลยชูลาเก็บบ่าจะเล่าพี่อ้อเนี่ยจะจ้องจ้องกันโนสิจะบุกเข้าเช่นเวเน่พี่อ้อพี่อ้อชูลาลีรอเลยอันยูตมียาโนโนยานายค่ะแต่ยาบ่มาเอาทรายเตยเวกูอยู่นัวโนก็เที่ยวเที่ยวไรเดย์ชั้นเส้นสุดลูกบีอ่ะพี่อ้อนัวโนเรียมา อันยูยังงานนี่อเมยังงูเปียงเลยตอนลีเดย์ตัวแต่ยังลูกกล้ามาเมื่อไหร่ตีบีตัวกูเรียมาอาศัยมิชิโรบ่าวแต่เมื่อตัวยังวิญญาณอวิมายังนี่เดย์วิญญาณจะมาเปียตีรอเปียงขอลุยยานายมาเลยพลูล้อมาเลยจะโนเปียงขอปีบามีแต่ส่งดอกเขาก็เยี่ยวปีรอนายไว้แค่ใจคามาโรยังตานี่เด็กกล้าเย่ยังยุ่งนี่อาการนี่เปียงเลยเล่าชาลานี่รอเลยสู้ๆอย่าเสียใจไปตีตัวให้ตัวอัตตาเปียงตัวเป็นไรด่าละอัตตาเปียงตัวน่ามาเข้าบ่าว อวัยวะเนี่ยตัววิญญาณเปลี่ยนขอบไปเลยตาเบลีตาเพี้ยตัวมันตีนายน้องปอนอ๋อตัวยังวิญญาณตัวยังขนาดกูเรียมาเปลี่ยนวันนี้บ่ตบเอาตัวไปรับยาลามาโรตัวอัตตาเปลี่ยนเสมาโปตะเกลือวิญญาณแล้วมันแค่ไหนแต่เนี่ยเอาไปถอดตัวเองนะตัวยังขนาดเปลี่ยนสีตัวมาโปอะคุณลองลาไปรับกูเนี่ยไปหาเจ้าสุดเดมาร์เอเจ้าสุดเดนเซียมลูบ่าวเต็มไปทั้งเรื่องการเดินทางสัมยาเป็นหัวเจ้าหน้าบ้าบีที่จะทำมาปุ๊บวันนี้การเดินทางสัมยาเป็นบ้า
ตัวเราเปลี่ยนสูงกันจอยก็เปลี่ยนวันตอนเรียนเรียนนิมามาอาจารย์จะเอาเอรินยามาเย็นนี้ไปรอมาเจ้าจึงก็เปลี่ยนวันละเราเมื่อที่ยาลาบีมาเข้าลาโอเคสาวสาวเปลี่ยนเพื่ออะไรเปลี่ยวเบาจะน้องยามาไปรอตัวเรียนตอนไหนดาโฮเวจิโอยาวตัวอะไรจะน้องเชี่ยวสาวสาวเปลี่ยนนี่ลงมาแล้วด้วยอันยาเจชี่เนี่ยพยายามยาวลาไปรออาจารย์เปลี่ยนคนละดูที่นี่เปลี่ยวลาลาบ้า อุบังกางะนิมเอาเธอมาเตยเนียโกตังปิโรเตเตชาชาเจปิโรเจ้าเล่โตเท่านั้นตัวลาผู้บาเยฮิมวนาโปเลมจากคณะยาผู้เกวารีที่เตยเอ็มยูระคามาไม่ได้บุตรีอูจียาราโรอโลเอเดนิยามยูวาเปาเดเตยเอ็มยูสาวเอพิยามีตัวเบียวตัวราโรฮิมวนาอยู่ลาเกเอลูเบียวราเวเจ้าเล่ลามีตลาเบียวอาเมโซเยเตเตยเอเยเอียงเซอเนงโอเลลาจีเดคาเตเตยเอฮาเซโกนายดลูอโตเอเซพิเมลักษณะมิวตุยาเร ต้องพูดให้ข้ามาพม่าบุรุษที่ไปทักเองไม่มองในมองเย่ถ้าสกามาสามีเอาไหมสาวๆมองในมองสีย้อมลาบีร์อากูนี่ไปตัวละนับพี่อามาเข้าละที่นี่อามาตัวเวชิมาบ่ที่นี่อากลางเรียตัวตัวเจ้าบุญยาใจน้องอะไรป้าจังเลยถ้าเราโกงเงินมูซายาอายุสักกว่าเลมุริลูเวสัวมาว่าเบ่ไอเดียพี่มาลูมิโอตีวิธีมารามาเนี่ยพี่อามิโอซาตรอมยาโกงเงินใจตัวเรศใจเลยไอเดียลูมิโอเจนตัวเวเมจะเอาเนี่ยจะเอาตะเพื่อนเนี่ยตะเพื่อ กูเกิลเนี่ยพี่อาจจะมาดูเจ้าแต่ช่วงนี้พี่อาริยะกังโจตัดตัดไปเลยแต่ช่วงนี้พี่อาริยะโซโจไปเลยสิเลยโซโจไปเนี่ยก็เป็นลูกเลี้ยงยงจีพี่อากูเกิลจ้าเลยเรียกว่าเพื่อสิทายลูโซเพื่อรีมาเก้าเนี่ยไม่สากายหนี้อะอามาเย่ไม่เก่งหรอกที่เป็นยังไงนับพี่อามาอยู่ยงจีกูเกิลจ้าเลยแต่เรามาเก้ามูลเราได้อยู่นับพี่อามาสั่งเช่ากูเกิลไปเลยยงจีจ้าละเจเล่เจ้าเสียเก้าเนี่ยอยู่ซาบะเวลานับพี่อามาอากูเกิลเลยลูเดซูทำมาโมเย
ตัวเองเป็นคนที่ไม่ชอบการเมืองแต่ก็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 
ตัวเองเนี่ยนับพี่อาเมาตัวสานี่เนี่ยนับพี่อาเมาลูกอันนี้ได้อาเมาบ่ถ้าไม่เข้าใจเลยเจ้าตัวก็งี้ลาเป็นนี่แบบนี้ด่าไปลูกตาพ่อมิวเลยดาวรถจะนอนเลยไม่ได้อยู่จะนอนเทน่ารอตัวหาลูกเรียนตะกุยเยี่ยสัสสัตพี่ดาวตาพ่อจ้าเอ๋สูบไปไหมเด็กข้ายังเนี่ยลูกอยู่เลยแกจะไปตลาดมาไม่ได้หรอนอร์สก้าพร้อมยาเกี่ยสานี่เลยที่กับป้าแม่ลูกเทน่าไปพาไปพี่พ่อกว่าตัวจะจังดูไปตาเดียวอาตาเนี่ยก็แกงลูกด่ารอเจ้
จดีนี้อันนี้เป็นโอเคซะจำเลยที่อันนี้สิ่งที่เราไปรอมันน่าพยานอมันน่าต่างจากเราพยานรับบ่ป่ะเฮ้ยเราพยานสุดท้ายเมื่อจ่าไปรอนิมังอ่ะตัวพี่เราไม่สิ่งที่เราไปกูอุบังกังกูพยานไปรอเลยมันน่าต่างจากมาพยานตัวยันด้วยอ่ะพอมาจ่าเราไม่สิ่งที่อยู่อ่ะกางกูยันนี้ยันด้วยทำไมสายยันด้วยเที่ยวนั่นเลยเจริญเป็นอยู่สุสานจ้ารอพี่สาวไม่ยาวีถ้าจ้าตัวเรกูเว่ก็เป็นจริงเลยก็เป็นพยานเรกูล้วนเนี่ยเที่ยวจ้าเลย ลุยไอ้หนุ่ยตั้งใจแล้วพี่เด็กขามาแต่รู้สิมาปลาอะไรได้หนิวเขาบอกมาเอาหลานจ้ารอปู่ว่าเป็นกูเสียอยู่ที่จ้าไรเลยไอ้ใส่เสียมลูกเราปู่จะนอนว่ารอแต่ก็เป็นอยู่แบบกากรวยลูกพี่เราพี่มาเว่ยเจ้าลูกพี่สุก้าแต่ก็เป็นพี่เราเองแต่กูสารลงอารมณ์พี่เดาใจเลยด้วยเพราะนั่นตั้งใจยาวตานี้ไปรู้อาจารย์ในแบบพี่เด็กสักคำไม่พี่เจ้าเนี่ยปู่มองมาจีจ้าเนี่ยเชื่อแล้วถ้าตัวเนี่ยพี่เจ้าไม่เดี๋ยวก็อันเดียเนี
มันน่าต่างจากแล้วเนี่ยมาเฉยเนเน่ลีมาเล่นลูกมียาวเนเน่ลีสั่งไล่ด่านเนี่ยอพอว่าเป็นกูรีสั่งลาลูกไว้ไม่ตัวเองประเดี๋ยวมาลูกมาไม่หดดองเนาะจะเล่าเพียงเลยอย่าอาลงอ่ะเล็กแห่งจางเลยเด้ถ้าจะไม่อยากจะเรื่อยสิเดียวไปอ่ะซาเดียนเชื่อจางเลยเด้แล้วสมารถนี่มันโน้ตดีมาแต่พ่อป้ากูอยากตัวจางเลยเด้เอ็นยังแกเนี่ยอยากดอมาลูเซจีเด็กค่ะก็ลาลูกตัวมาที่อยากย้อนหนีเราตียาเด้ ทวีเมลเปลือมาบัดนายโนเวเน่เป็นกูกลายมีเดทยายาในตัวเองเสียที่เดทยายาในตัวเองกูนิมามาปาลาเร่กูจะปัตราตีเวนในเวกูอัตองพิวเปียกเกนตะตังลูกูตาเปจารีจีจ้องฮะลงเกเรเนปามยาสวากะดอบงซีอิงกุลิมาลานิทายเกเรโตเปจีจ้องอันนี้ทวีเปียลูเรกูตะและยูริกูพิเคเรนิยาเวลีสับเยาว์อุดีบายเองกุลิมาลาสุเรอเดบียาและยูริกูปังงตะเผยเลมาสวยทายดูโลเดบียาเอ ตัวอาคุอาเปล่าจีบีเนี่ยเป็นยาชีเรลูโรลูกาวเดียวเพียบไปเมลูแต่เวเช่นเช่นกงชราวเสียยงจีบีแต่เวเพียเดตูอุเบตันเนี่ยเนี่ยอดีตตะเคเรพี่เอตะคือว่าเบ้ปลุกอดีตตะตาลีลูเรียลันยูอพยาใครมาโรปตัวอาโกลันยูตะช่างอูอัลเวเดกูอพยาใครมาเลยแต่ไหนตั้มยาเราคู่กันได้ใครจะมาเบลีไอ้ลูมาเตจันตีมาเตยยาส่วนเต็มไปโรแต่ยังตะตาขยาวเสียงเกล้าโบแต่เกี่ยวเสียพี่เดตัวแต่เบลมาเตยตียงพันิเกล้าว่าเบ้ อันนั้นน้องน่ะงาบ้ากันเว้นเสียเดียวกันกูเห็นทวีเดียวบอกมาแต่ลูกเสียดนาท่าเกล้าเราเอ็งว่าเสียไปน้องอันนั้นน้องน่ะงาไก่เว้นสวยไหมเสียอะไรงาทวีรีบอกมาเสียดนามาเก้าในจ้าบ่าวไปเรียบเจียมากูท่าตายทวีอยู่มาเก้าจังเกลี่ยปงนาเสียเรียสัตว์เลยอันยาเจี๊ยดีแต่เกลียวอิงกุลีมาละฮะเสียเดนามาเกลี่ยลูกสัวมาเว่ยเพราะว่ามาช่วงจีกูเกลี่ยมืออายุมารุเสียมาเต้นเต้นเนี่ยตัวเสียเจมาราริฮะที่บ้านเรามาเข้าบ่าว ตอนนั้นมาบ้านเจ้าข้าอยากเสียเลยแม่มาเลยแล้วนึกว่าเสียรูปย้อนเหยียดที่มาปารีนับพยามาเอากู้เงินได้ไงนารีฮะช่วงที่กู้เงินมึงมาแค่จาระมาเอาละถ้าจะมาเก้าในลูกตาหมุริจุลโน่ที่ว่ามาเลยเอพยาบีแค่ไหนน้าบอกว่ายังไม่เลยที่ว่าจุ้ยเพียดอยู่มาเลยไม่ได้แค่ใจอยากเอามาไปเลยเอ็งกูรีมาลาโร่ฉันให้พี่แม่เอี้ยมาโปกุสโร่เนี่ยสวาพยานในด้วยปีจุดด่วนตัวแกยังเลยแต่แกรู้ตาพยาป่วยหนาในมาจงใจแค่ยังตอนนี้เลยอยากเอามาบอก
ตัวเกเรดอสุโรน้องลานางตาเรตเรตังวิกายาสิบุเต็งเกตาเรอเมียเจจังเกเรียบะเปลือกเต็งเกตาเรเลยลูบ้าเมียเมียสาวตัดเชือกเกเรดอสุโรตัดชุดตัดเป็นวิฮะลูเนตเรนตูนีเรตัดชุดตัดเป็นวิฮะจ่าเรอสีวิฮะตัวยาวเนตไทม์เมชินีดีระตีเรตีวิฮะเลยลูเรียลชาวเนียบเชือกทายไทม์ตูนีเรเลยเอ้าเสียเบโนที่ตัวเรมาลูดาซาเรอินเดียลูยานุเลชีเร ตัวนายใหญ่ต้องวันหลังนวดเช่นนี้เลยสิเดอายาเรียวตรีท้าบิดตัวมาอันนี้เก่งเลยไหมอะคุณลูกตรีพี่อาเจสุดมาเลยเก๋แต่ยายาเรียวตรีตัดตาเรนี่ยามาที่นี่อันนี้คือสัจจะยาวเอ้ยลูกพี่ก้าแต่ยายาเรียวตรีกูก็ยูดสายกูตาไปจ่ายนาวที่ยามาเจ้าจึงเอาเวงเกจ่ายตรีเรียกคือสักเคจ่ายเนี่ยนี่เป็นเชลล์มาหน่วยเป็นเชลล์พื้นที่ต้นนับไปตรีเอาอย่างต่อจ่ายนับยามาอยู่ทุ่งเชียนี่อันนี้เอ้าวิธีเดล่ะ ที่ดาวจอยน้อยยาวบาบีทวิเมที่ดาวเนี่ยพี่น้อยตรีดอท่าจ้าเลยไหมบ้าจังเลยลูเรตเรสันอยู่เย็บบาบีอ่ะพายุเด็ดเด่นเวชนิชีเลยเก๋โมโชดอมเองสักครั้งชาวเนี่ยก้าวงามสามาเฉลิมเองข้าตัวตัวจ้าอย่างเอาจะลูกพี่ก้าเชื่อกูจงเวลาจ้าเลยลูตัวยาวบางมือชีเอ็ดว่าตัดเป็นจีริมาเนี่ยมาส่วนเนื้อชนิดเลยเจ้าเทมาเลยปูบีอ่ะมองลาบี
มามาเก๋ไม่มีรถด้วยสักคันเท่านั้นเนี่ยนี่อาจจะคืออายุได้เจ๊ชาวเพื่อนเสียมาตัวเป็นเจ๊ตัวเป็นอากูยาวเด็กค่ะอ่ะพอไปยานี่เมียวเมียวเมียวสุดเอตังกูจังเลยเด็ดด้วยมอจิเลียเนื้อกุ้ยเลยจีดีมาพี่อะไรก็พี่จังเลยตะเกียบตัวเมียวจังแล้วเราจุยานี่อากูยาวแค่นี้ค่ะมารอเนื้อกุ้ยเลยจุยจุยานี่ลูกอายุตัวเองจะอายุรีอากูพี่จังแล้วลีรอดีเอเมนอ๋อเนื้อเลยจีดีมา ตากางในลูริโกพันซิมิเอค่ะอพอลโกเลี้ยวตัวพี่น่าจะเป็นตากางแต่ตัวเองค่ะอากูเป็นสัญลักษณ์ขาจามาเมื่อพามีทารีลูรูดริสันุเยอายุสุริโกเชื่อใจชนะพี่ไปเลยหน่วยเลี้ยงจีริสันลาบีอันนี้เบี้ยจ้าเบี้ยจ้าเอ๋ลูโอเฮทรีเบียโทนิยามาลูอังลูเบี้ยจ้ายาหน่วยเป็นจีริกาอัตวันลาเอล่าตลอดเลยยันยันเนลูริโกไล่หลังยึดไปเลย เอริกาตอนนั้นอยู่อตองพิโลมิยาจาเวเน่ดาริโอตาอตองพิวาร์ลถ้าจะที่โลกจะต้องเรียนเวเน่มาตัวอย่างเกิดตัวอันนี้ยังเซฟเพียบเยี่ยรีจาลาบีอากูจะต้องเรียนอปายนิมาเลยอัตชินิเอล่าจะเพียบเพียเนลลูนิจาร์เอนิมานุตเดรียวน้องมาไล่ลาจาร์เอกลาลาริบาดาเน่จะเข้าใจปาลาเรด้วยอันนั้นยังลาเรด้วยเป็นเลตันิโออปายแมนเปียอาโคเปียนนิจาร์เอ กลาเรียวซาวไลท์จะเข้าใจมาอัตวาชลาตโลเนื้อละตันิโอเข้าเพียเดนิยามาอัตวงเวลลาเรนอกสมาร์โรลูเรียตาจะเกิดมาคานายโนเรเนื้อละตันจีดีมาแต่เป็นอเมียบอบยังเล็ดตัวลีโรเรเอริกาจามานิมานุตเรเลเชโกเคยสนายจารุรังยาวไปเฉยยาวเดชัยมาโรเจ้าดาวจะเข้าเย็นนบีมาชีเอตังงงจะคุบมาสักแห่งชาจารีโรเรทีนี้อันนี้พี่น้องน่าท่า ใครต้องเลี้ยงเราเมียพักกูสะตัวเมย์สุยเนี่ยพี่อามายูทูชีเนี่ยยาวดมีไม่อยากจะเข้ายาผู้เรียนมาเฮาละเฮาเด้ไอ้ยังจะเข้ายาผู้เรียนเลยเช่นเดียวเลยพี่บ่าวทุ่งจามุรีปาชิดเลยเมนูตัวเราอ่ะนับพี่อามายูทูชีเนี่ยยาวยาวแค่ไหนมาเฮาละยาวแค่บาร์เลยมิสเตอร์ปราชันเสียพี่เอาส่งตัวเรียนพรำยาวเอริยูทูสีมาพี่เอาในบีลาพี่เอาตัวเรียนพรำยาลาปาลาโรต้ามาพี่เอาไหนมูเจ้าเสียก้าวในยูทูจีเอ็นนับผู้นิยามา เวงเวงเปียงเปียงในอาณาจักรโรลามิเอเกียรีปลุกยามิวเล่เนียงจีเนียที่ดูเรียกค่ะอันนี้ยามิพิชาพระนิยามเวลีจ้าเพี้ยพระนิยามสุรามันมีปอสับเยาว์เอริโอทูเชียเนียตะวัยมาทูซานารีด้วยเกียรีปลุกทูซานารีเล่ลูเรโกปองตระอันมิวมิวนั่นเราถ่ายเจ้าอยู่ดีเวลีเชคเคก้าลูนับพิยามาสังชาลูโพดะเจ้าอยู่ดีเซซันทากิตเลมามาตีราเจ้าจ้าวุราโรไอลูมาหอบผู้บีเชดงานนับพิยาโกเกเรกายนาริยา ตัวเย็นนับพิยาโยตูประตูมาพิเศษลมยาวลุจิงซาสโตเกเรลุเลจ้าบุเรปลุกจิงซามิวเล่โยตูลายาพิเศษเรตุริยาลูเซนเซกาเนจ้าโยพิบาเซสุเรจิงซามิวเบ่เฮามาเฮาตอมติยาวเกอคุจิงอาซาบิโรแอนิเอมยาเรเนมิเรียวยังลาบิสุโรอาลงอัตริบริยาเนนิจาวาอาจารย์เกซาเชนเล่และมันนิบุเอจิเยโนเซจาวานาดูคุว่าจะนอมติเบเน่เพนิยาวมาโกตัวเนกุมาตัวจาวาเน่ ถ้ามาไม่รู้จักวันนี้ลูกจะไปรับผิดชอบที่ไหนเนี่ยนะไปงูยาวเด็กขามารอเกี่ยวสาวนี่เอกลาลียาวดูฮะถ้าสาวตะคุกเกิดใจไม่เลี้ยงชินิจาร์เลยพลุ่มเลยตัวเราเนี่ยพี่อาศัยมาช่วยพรำยาวอยู่จามาเวลีที่รอตัวเราไม่อยู่เกี่ยมาด้วยตัวอยู่ไทยมาเก้ามูลาพี่ปามลาต่อจากที่เอาติดตัวขั้นลิมิโนไม่ตีไม่มาอูยันนี่เราอ่ะตัวเราใช้เฮนิลเสียเจ้าเนเน่เทปไปเลยเด้ตัวเราจะยาวเนเน่ใช้ใช้เอพยอนิจามาเวลีถ้าพี่ไม่รู้จักเลย งานนี้มุดูเนียชอบทุสียาพรำยาวตายอยู่จามีเมนูอาทิตย์มาให้มาเพียสาวนี่จ้าเทโลตัวนู้นล่าลมีเลยเส้นเดียวตาจีบอะไรจ้าปอเพียบามละงานที่ไม่จอยอันนี้วิจารณ์ยาเลยเมนอมาตัวลูกเพียบผู้มันนั่นเล่นอะไรตัวเราเดรย์ชอบทุเชียนียาวยาวไปรอพรำยาวเพียวจามาอาทิตย์จามไปเลยถึงงานตัวมีลูกเพนีเนมากกว่าเพียบผู้ถ้าใช่ไม่อยากเล่นมามีลูกลาสามีเองานจะเข้ายาปุโรจีต้องเล่นอยู่กับงานมามีบาร์เอ๋บามาเสพบุ๋มนี่จานี ถ้าเพื่อนไม่มีงานตัวจ้าบ้าไปพี่ๆมุ่งเล่นกันหน่อยอย่าออกจากลาจ้าเนาะตัวจ้าด้วยอาจารย์สิริยิ่งมีกลิ่นเมย์อีบ้ากว่าไอ้ลูกพี่สุดได้ไม่พี่เหรอกลางนี้เอาตัวหาถ้าเขาจะเล่นสิเนี่ยเล่นในแถวมิวอยู่ตอนนี้ถึงงูเว้นตัวจ้าเลยโดนเลยตัวเราอะสามีเนี่ยมือจุดโดนเนี่ยพี่ตอนเลยสักแห่งงูพี่เอาลาเลยตัวมามือจุดเดียวเทตาพี่ไปเลยตัวพี่เอาลาเลยใช่ไหมอายุได้เฉยยาวในวิพีเดียวสักแห่งมาลุยเราโน่นในจ้าบีมือจุด
Dore ma papya dale, badune twila dale. Sami tebi. Sami tebi sure sakauda at ye yot nili dore. Tata, tuo bowman dai, saitin ye mu shizi and drap jale piozo tabiro, atan de bowman jan telaroma, atene go minyan tiare.
Cenone samiru niya dore o tuaja re. Na piya ma yotu shiye niyao le yao kere le. Hmm? Menua eri niyao niyao te pa tuan lo jara le. Pramya jiu yubu tuara wa. Menua pa chan pramya jiu yu jinya ra le. Chang sa bu la. Maho pa u. Pramya jiya cenoru na piya ma ye piasim lo pa. Eri lo tuan yu ro. Belu andi eri ni zong dwe kiya de le. Maman biyo piya zang. Cenoru niyao na piya jangu yao tuan biyo. Jotu jibu a pramya u. Samiya yubu lo ni ro ma. Luyang niyao la ra wa be. Luyang niya ato om niya de la. Amao ne ma dwe la ya ro aro. Luyang jay diya pa be. Amao ne ma palao niya de le sura cenoru miya mi ba u. Nao do belu piya de le sabiyo piya ba u. Pramya u yubu lo ni ro ma. Luyang niyao la ane sami yu weno we ne. Niyao salong twa piya cha ba re. Amao ne ma ro chita ni amya jay cha ha de. Nao do lu jeng kwe toa bi. Sami o da me cha lai de le. Tata. Pramya jay shiye niya yo te cha ye la. Sami biyo ra aro. Na piya ye utu ma pramya jay shiye ni di ye lu biyo re. Meno dwe ge ra lu yang ni pya de sura yo te cha ye la. Lan shi jiwe gai na ra sura lu yang ni be pya ma bo. Meta galo lu yang ni mo pe ne. Na piya jang sang ne wunye ni le pya na ne le mo bu la. Ge mu tu. Men si aro meno yu yung jiji ne ngaro ne te bi lai da ba be. Da we me meno wa. Liu wa gai na re pya ni rao di ya bi. Di ro. Ngaro pwene sa lai po mulu ro. Men toa bi ro. Cano ma ma re siya ye. Cano u ti do na jiri ma ti yao te no ma ta ke ba ne. Cano na ku tis sam pao to ba u lu ke li bi ba re. Ta pye. Aku u pwere ma. Meno gai ta pa ni yao shi ni di di li su ra. Ma man ta piyo bi ro. Nao ta ni yao ku ba du ya li re duan. Liu wa gai ta li u ba la ya. Aku sa mi ti yao piyao song toa re duan. Tong yao cha ni di li ro re. Ke. Meno tong yao pa lu lung ma le. Do pwene tu ru lai ma la. Ta ma mo. Ti do re ma be ni ke ma la. Cha ya ta piyo bi ro. ฉันรู้หรอที่ตัวเรามาทากี่วันเสียเองที่ตัวเรามาทากี่เมื่อสุ่ยเป็นนี่เนี่ยมาอัตชันเลียนเนี่ยเป็นงูเปียกมาไม่เข้าป่าวฉันรู้ต้องอยากเสียรู้เนี่ยไปไล่เขี้ยเสียที่ได้นอนไล่ลุ่มยาวทุกสาวผิวปีมาไปไล่ลุ่ยยามีเสียรู้ใจตลอดรู้จ้าวฉันรู้ไล่หน้าบ้าไม่ถ้าจะมือดูป่าวเวจะเนี่ยเนี่ยกูว่าเกิดที่สาสุขันบีตัวเราเป็นแล้วพี่ใครงาเชื่อกูเขี้ยสักแค่จ้าลีดอร์เองจะรู้เนี่ยตัวเราเจเนี่ยเนี่ยกูอยากตัวจ้าเนี
ก็เดี๋ยวพ่อพระมียาก็ลงเหวี่ยงซาเลจีเลยเจ้าตัวใหญ่จะเอาเก้ามงยาเลยแต่เราแต่โมชีเลยพระมียาจีจะลงต้นอะไรมาจีตั้งชินีเราหรอประตูอามาไม่ยอมมุสุรอจังตะคุกุรอชิเลยไม่รู้ที่ไหนเนาะชินีน้าพ่อพายเจ้าเถียงพี่ว่าไม่สวยพระมียาก็อยู่ตัวไรด่าอันเดียเนี่ยดูไรที่นี่อามาเตี้ยงหลายๆชินีเรียบบ่เมย์อาบ้าเบี้ยวตุลเล็บชินายเนลีที่นับพี่อาเจ้าเนี่ยที่พระมียาก็ลุยด้วยทางจองเล็บชินายน้าพ่อ พระเจ้าตุลเล็บชินายเนลีที่นับพี่อาเจ้าเนี่ยที่พระมียาก็ลุยด้วยทางจองเล็บชินายน้าพ่อพระเจ้าเจ้ามิวเลยมานิมายีที่นี่ก็ยังหลายตุลีฮะพระมียาก็มีเมสุยประตูมาสุยมาเบลีท่าเจ้าที่พระมียาฮะประตูมาไม่อยู่ในเมเนที่นี่อามาชิเมชินียาพ่อชินายน้าพ่อท่าพี่เจ้าตัวคุบลุลจามเลยที่นี่เราเฉยมิชิโร่ที่พี่อาเจ้าเนี่ยมาสักแค่ชาบิโอเฉยในสังเสริมกังมุลาไอ้ลูกมีเด็กขามาอาลงอ่ะตัวตุเรด้วยพี่อาเจ้าด้วยเดนยามาสักแค่ชาจารีโร
ตัวเองเลยสตาร์กุยจีเดียขามาดูยาโรบีเอริกขามานิมังะทัดยาเลดวะนับพยามาโยตุโกตัวยาจีเดียขานับผู้มาเมียวนันทาร์เรปรมยามาพยาวโซนีบีดีเชนิโกมีเนขามาสมองธรรมะเนื้อซีมยานาพยานีบีอุดัยบาร์รอตสาพาวตัวบีเจเปรมยามาเชียเยนารีโกชานายเมมเทมูตุนายกุลจามาพยาลีเมอุดัยบาร์มาดูยานีปรมยาจิโอยูบิโรทับยีตัวเอลูบาจังอัจจับยองในนาเล ตัวอาจารย์เสด็จเข้าคุณในไร่หลังเรศว่าเจ้าเยี่ยมีบาร์เร่ที่พระมียาตุยาตัวเองเห็นนับเพื่อสิบอยู่ตัวเองตัวชาลีเมอันยังไล่มาเพื่อมาสมองใจเยี่ยมมุยามามีมียาแก่นี่เรียกเพื่อสิแต่ชาติยังกะลุยอยู่ตัวเองด้วยอาการยาแค่นี่เรียกปองสมิวเพื่อนี่เองเจ้าเนี่ยตัวเราจะรู้ตัวเองก็ยาวไปอย่างไร้สาระใจข้ามารู้มาแล้วมันแก่งานี่ไล่หลังเรศเชิดันจะเข้าใจเลยเจ้าตัวนั้นก็จะเข้าใจนี่เชิดันอยู่ใจแล้วมั้งนี่มาใจเปล่าลุยันนี่เพื่อเม
ဒီနေ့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 
Now the type yen chain day chain dama, Jenny Luyama, Luce M Hopene, Tayo Jeep Chinese Ratripium Mide, Eric Hajama Anauba, Ate Tatiare, Luda Tayo Jima, Nathan Tagrega Shini Hene, Tayo Boma, Shini Yimori, Drake at Nilide, Boman the Rango Tione, Ludago to set high Tayo Hopene, the Bawa type cinema, the Idra, Bobion El Dolide, Tito Tia Asameno, Tatayo Mohopu, Ludia Pay, eh? Ludia hola, how day, Luce Zagani Zopianiali, Pelopia Dalisia, Shimbiavao. Do her Dorima Dwine Line, Zopia Rene, no I knew, a Madame Zabi, a Bob Biandalabia Mazakima, a Kulo Zaldabagri Pietorabili. Tabi met Dutia Zababi, Nello in him a Missanam Shiro. Tapi, Dina Dwima, Zopianine, no I shimitin and Osia. Shin and Abo, Home Ho Lazi Tayao. Telubioga. Every Luda Jayote, the Wago Lilan Tide Camaro, Malamagama, Gola de Kugu Lamine. Upon Nenavian Boma Time Soye, Taldori upon Nenavian Dimbi, Alma a ye dine shinny the ghetto, Lure Shalan Tarit Nicolane Dunide, Nicola Tenet Nilame Suino, Alco Mion Dama Tesare, Nimanga Malamagama, she did well on the Longo Koyu, Nicola go to Talaya, Alco Mion Dualide, Piano Ulido, a Puyan Noniri, Waloma Capio Palabi. D. I knew a madame tatuare to wave chippy, the race I made chippy, nominate drama, a coolo loose in Sagani Pio, Tayo Bakari Piatama Valley. To loop him and the ye, Goma Ganid in New Yeria, a mere Peshana yo, Pelopium Lacia. D. I dango dinia do Pimesuino, Gobo one New Yerio Pabu, Yishima Piamau, now be your nominate drama, Dulatria, Topipio, Loloma Miana Nora, Pelomly. Tosia Gala Zilla. Every now that he is a tabby, Shako K. Sataya, Nian and Yama, Tayo Piani, Lunet Dodris and you, Driadra, Eri Dorima, Miranano I Doromia, Lua Swashiniusra, the Ripumita Irori, Tania Yaute Camaro. Tatania the Sapaldore Sami Mahola. Hode, Dule Miranano I need Tapio, Akulu at the Yodora Piami. Daro, Dulobato Carabelli. T. Dorima Lemative Dore Duria, T. Dimedo Cayotamabe. Tapi Uribali, a coolum pupulo bionimo, Lisha Taya al. Delo Biosuga, the Tania Rigo Lila Shapu Tali Dore. Tania de Camaro, Dosa de Niama, Mama de Yenide, Luda Jayote de Yoko Lamia Lide. Ho Tayoga, Uribaya Jayobe, Dati Taya al. Do a dashini de la. Nimanga Ganga, Yalayene, Uribaya Gonia Nango Lila de Shure. Erina, Uribaya Gogo, Don Lila Dalia. Mibo go won't let out worry. Erica, go on my gunny, it's out there. The Sonia, my great truck on eh? Do yet go on my gunny, it's out there. Go, Pesha, I de Camaro. Any eight him, my tetari, Premiago, Driali Dore. Nimanga, Premiago, now you like de Camaro. Piazan Shia, Bagani, Susu, Ohetanu, Zaya, Alunga, Erinia, Yam, Pianpitari. Napiazan, Yanturi, Yanni, Bine, Dure, and Yan Tatanzo. Shanturi Piazan the Yoni Bittany, Trina Dazarabo. Piazan Emma Zangiri Galari Piacumlu, the loud out days in Yale. Ailo attends in Biosuga, Napiazan Abawagani, a drink on Lanzi Lady, Ningwing at Magalabi. Piazan Drema Zangiri Galarima, Zemimonia Nama Leza Navy. Throye Guma Tony at Duriali, Zemimboma Sitanida. A dreamer my Yanduriaro, Diamma Madriarobi. တနေ့ရောက်တဲ့အခါချုံဘုတ်တစ်ခုအတွင်းမှညင်းညူတန်ကြရတဲ့အတွက်တွားရောက်ကြည့်တဲ့အခါချုံအတွင်းမှကြောင်ရုံတုံးလုံးစွာပုံနေတဲ့မူတူကိုတွေ့ရတယ်။ဘလို့ဖြစ်ကြတာလဲ။ဆရာတို့ထွက်သွားပြီးတော့တိတ်မကြပါဘူး။လူရဲနေရောင်လာပြီးအားလုံးကိုဝန်သက်တော့တာပဲလေ။ကျွန်တော်တို့ပြင်းနေလို့လုခဲ့တာ။ကြောက်ကြောက်လန့်လန့်နဲ့ပြန်ပြောတယ်။အဲ့နောက်နေမောင်ကနတ်ဖျားကြောင့်အတွင်းမှစနေမယ်ဆိုရင်အန်
ตอนนี้ตอนนั้นมันเอาไปใช้แล้วมาไปยันในที่เป็นมาเปลี่ยนตลาดเลยยังเห็นแต่สิฮะตาวิจิอันนั้นตอนนั้นเนี่ยพ่อมาอาจารย์จะเว็บยันนี่ไปแล้วมาตอนนี้มันเลยมาแก้กวนแล้วทุกมาเซ็นต์ตัดเลยโดนเลยเอริกยังเห็นมาสุยาธานาบ้านมิวซามาเข้าไปเนี่ยปกติการบ้านยังเห็นมิวซามเช็คไปเลยมิสเตอร์บราชเนี่ยตัวเหี้ยพูดได้เรื่องตลาดจ้าเอริกเห็นมาแต่มีเพื่อตัวตีริมาลาเลยไล่บาลาเลย มิสเตอร์บราเชฮะตอนนี้มันมีมวยกวนเนี่ยมาช่วยเพื่อนเดินลงทุสแกนชาร์ตในลีโดเลยดาวนั้นจีริมาฮิมวันนาตามาเคลื่อนทันเลยดาวจอรีพี่ตอนเลยมูทิลุมาเจ็บเนี่ยมาในเดย์
anak pemaro, ingoli malah dolu ami dengere, tahu teh dona dia si ni lah. Ni mama, kiri tali ayu sahle si de, lembya emyau daku palare dua, ada ada asen si de. Tahu teh ni lomania, mai dia jola wide, diri jaja biar mesuye, dia dongsa kuna mai wide. Alia ni dawa palai mesuye, mai cawse jola wide le. Jodoh cila tu tu ne dawa mesuye, naya dongya dua mai ayu dawa be. Jono jabu raro. Ingoli malaga, sembiao ngasi aman cipi, biar ni amale, tinom ye dekang lo limjano, tulai dekah taman turia pimlo nai cawure. Aku yeran arisi ni ane, tawu teh do. Ingoli malaga, aku kau kaga tawu yeran lo kiri lo cawure. Hau deh cawuye, tu cila ne do cila dua dua mama hau da, dua roti ane do tawu mama pokue. Ahlu pioga, lebya emyao biar eda, asyba ayasi go kiri sakai cawu lori. ย่าใจยาวใจขามาโรกูบ้าว่ามามีบ่งจีรีพูดทับีอะไรจะเกิดสังเบียวไอใจยามีที่อนาคตมาไม่คันจะหายไปน่าจะนี่มันน่าเลี้ยงลูกเชื่อเขาคือสัญญาเปลี่ยนใจเสมาไปนี่มองอ่ะเจมี่ห่างกูคอมีเดกูเจมี่ห่างตัวเป็นยังยังนี่ไปเลยแต่ตัวเลี้ยงเสียขมยาเย่บอสมิสเตอร์ปราชญ์กูเปล่าวะตัวไล่ลาลาเป็นยังยังนี่ไปเลยโหโหจะเอาพามาพงกันเลยเสียมลูกบ้าอย่าขมยาตัวเนี่ยสะดวกอันนี้เสียสุดจะโนดีเลย ตัวไล่ลายเลยจนเราด้วยพามาหน้าแชมป์เปล่าอุ้มแม่ได้เบี้ยวไม่สวยอ่ะคุยอะไรเปล่าเนี่ยโยยันน่าพิเศษอยู่วะจนเราเรียนเรื่องว่าเส้นเหมือนสาวอุ้มตัวอันเดียเนี่ยด้วยมาสูงลงไม่ได้จนเราคนละภาษาเองจนเราเลยตัวแค่ลงหัวเราวะขมยาบลูมาทว่ามาท้าวอุ้มขมยาจะบอกไอเทมาสกับเบี้ยวจะปานาระสอยกันยัดดีเลยตัวยาวไหลโปกามาเลยที่กันเองคือสัจจะเองยันเองสังเชียงเองนี่บอกยมาปาร์เลยยันน่ารู้เชี่ยนี่เอาอย่างไหนไม่รู้ เอรินี่เอาแต่ไล่ลาบุตรขายตาเปลี่ยนไปจะรู้เปล่ากันใช่ไหมถ้าตอนนี้จะเนื้อตัวยาเลยน้าก้าเนี่ยไล่ใจยาเลยหรอเรย์เอรินี่ใช่ไหมเว่ยเจมี่เห็นอาจารย์จะไล่เดือดเมสตาปราชญ์ยังยังยังลาบีก็เลยดูมาเซนไล่เดย์เมสตาปราชญ์อ่ะนิมังเนี่ยตัวยาขาดแล้วส่วนเอาเซนไล่เนี่ยก็นิมังอ่ะจะโน้ตนาทัดเอาไม่ให้ปุ๊บเดียวโดนิมาดีละถ้าจังเลยเมสตาปราชญ์แม่ได้เปลี่ยนไม่สวยเอง ยันน่าพิเศษเรื่องเนี่ยที่บุตรสาวสาวเนี่ยเนี่ยโดนจ้างกันมาบีเยันน่าพิเศษเรื่องเนี่ยที่อาบุตรที่เป็นเมียยาบุราดข้ามมาเอาเงี้ยกูที่เป็นเมียตัวจ้างลูดอนเมียตีกันอะไรอะคุณทบอะไรตียาลาบ้าบีแต่เป็นเมื่อเป็นเมียอยากเก็บสุรจินลาปารีจนเอาเมสตาปราชญ์ตะคุณลาดอบย่อจะมาเรียบ้ากูนี่มาถ้าเกิดลูกจนเอารู้ยันน่าพิเศษเรื่องยาที่พิเศษเมียที่พิเศษที่เป็นเมียกูตัวเองมูลานี่เอาเปียยาปูปีบ้าเมสุรกรีบ้าบี พ่อเจ้าเมียเล็กคนนี้มาเองจนเอาที่เป็นเมียของคดีเนี่ยอยู่อารมณ์ไปเลยปลุกคดีเมียเล็กคนนี้มาแต่ต้องพิวไปวิสุยเพื่อเมียก็มูลานี่อาจจะทำไปบ้างไม่สุริคดีเอริคดีเนี่ยลุดยังไม่ตะกุกเกเกะปัจจุบันเมียคดีท่าเกะอย่างเล็กคนนี้มาเองวิญญาณโลกาตาที่ยังเนี่ยวิญญาณโลกาตาเฮาล่ะเฮาบาร์เอวิญญาณโลกาตาอยู่เลสันลุมิยานายมูตัวเดียร์ยาคดีเปปี้เปย์ไทยได้เรื่องมันเนตจาระก็มีเลย ก็นิมังเปลี่ยนได้ยันนารีก็ชอบไปวิสุยเพราะมีอาหมูลานี่อาเปียนปูปีบุทบอตุบารีก็มาบีไอ้ลูกสุยเนาะยันนารีก็ชอบไปเรื่องช้าๆอ่ะปอมีบางอันยงยาสุยที่นี่อาตัวไอ้มาอาทิตย์อาตัวเป็นตัวเปียวอาเมตตาพิจารณาเนาะในป่าวนัทเอาไงอาจะวางตัดแต่งสีนายมีระปลุกตัวเปียวเพียมเลยตัดแต่งสีส่งตัวเปียวเนี่ยอาเสียเตยส่งวันนี้อาเปียนเจี๊ยส่งเพื่อเด็ดตัวเปียวรีบอันนี้ก็อาการยันทารีตัวเปียวมีสาเพื่อ อาศัยเตยสวรรค์นี้เป็นเจ้าส่งเพื่อเปลี่ยนแต่แต่งสีสวรรค์เปลือกเป็นมิวรีเลยไปเอเรียเป็นมิวรีอะกับบาบอมาโตมิวเบชีเดก็เกิดเป็นยังเป็นสืบยุติเป็นบอกว่าเอเรียเป็นโตมิยาอาศัยอยู่อะเตยส่งชีวิตเมย์เป็นนิยารออาศัยส่งเพื่อเดเตยเป็นมิวอาทิตย์ยาเตเป็นธรรมะมโหกับบาอุตเป็นลูกข้าราชการเตลูเนตไล่แหล่งชาวเวจายาจะนิยายเจ้าขามาโรเป็นสีมาชาวจ้าลิงายาวแข่งพันเหรียญต่อมาไม่มีไหนเนี่ยยังเป็นจิ๋วจุยังอีโนเลย มองนี่มองยี่อะไรมาเรน่าหนูไอหนูเบ้อพอว่าเด็กไอหนูอยากเลยเป็นกูมีหนูอันยาจีจุยอะไรตรีท่าเนี่ยบอกอันยูได้สวยเนาะที่นี่มาเยอะนารีชิมาเบลีทำไมแม่อันยาเราเอาเดิมยังเลยปลุกอันยูมีเลยกูนี่มองยี่แต่เป็นจีเอปอมาปลุกอันยูมีเรื่องชิมเลสระมาตียาไปเม่อเป็นยังเอามาชี้ไอเงาโรมาเรน่าหนูไอเม่เอริไอเนี่ยจะตัวไปลบยันได้ไรลูเซนสกันเนี่ยจะอยู่บวกยังมามาเบลีฮะทำไมเป็นลูเราจำเลย ฉันรู้ที่ใจฉันจะว่าเรื่องนี้เราไม่เต็มที่รอที่น่าจะไว้มาสักครั้งชาบีปรางโลกาตาเรียกูอยู่อยู่อะไรไหม
เอริสก้าก็จ่ายค่ามาเมสตาปราชมาเตยเปียวและมาแข่งจันนอเลยอคุชิมาในมังยะสก้าก็มาลงสนามในด้วยแต่ตอนนี้ยามาเบสแข่งชายสีมันจังลีโดเลยจังที่พ่อมาอาชีพเล่าจ่าตัวเลยไม่ตีบีนาเรมาเชิดตาหนุ่ยได้ชาตาหนุ่ยจ้าลาโรมาเนสิโกพูนจีไลเดย์เอริคัยมาเบต้องมองจ้าลาเลยลุยันหนุ่ยอารมณ์ยัดดันตัวลีเดย์จีนี่ยามาเบอนาวเป้ต้องจอมาแลนจังตะคุบอลาเลย ไอ้หนูปล่อยยาเจมาลุยันหนุ่ยนับไปกูเชื่อไปเลยเด็ดดอกพี่ไปเลยหลังจากไอ้ดอกเอริหลังจากมาจะไหลลุยยาโก้เล่นยังไงเดทีลูกอมยันเนี่ยขามารอลุยันหนีมามีบอกกูพี่ๆวันนี้แล้วจะไหลตัวมาจะชามอบีตามวิธีดอนเนี่ยเทมากล้าที่เอาเสื้อเต้นเองเจมาตัวกูจะปัดฟ้าตีเงินในเวลาไปตัวกี่เดกล้ามีตัวมีตาพี่ไปเลยขมยาอย่างลาบีลาเต้นจะนู่นเนี่ยตัวกูอลูชินี่มาเหรอล่ะแม่มาเลย แต่พระเมียอยากให้วิมาเข้าล่ะอยากให้บ่าวีแต่พี่แม่ยันนารีเป็นยามาชีตเลสุรามาติลูขมยาสีมาอากงยี่ดาวาราวาเบย์ยันนารียาเบย์สวยแต่หนูอาบาลมาเลยฉันว่าใครที่ศาสตร์จะคุยจะคุยลูกสาวยาเป็นยาราวายันนาเปียสิริอยู่มาไม่เข้าเบาปานจังตะลุมียาราวาเลยยันนาเปียสิริอยากลูกโคจูด้วยจิตต้องไม่สวยเนาะจะมาลงมาจะมาลงตีเด็ดจันนี่เด็ดเปียสิริอยู่ยันนี่แต่มาไม่พูดเลยไอ้ลุงลุงยี่ ตัวนี้มีมีในเด็กขาไปจังเลยไหมที่เราเปล่าเราไม่สุราพี่ๆไปบ้างตัวเราด้วยยิ่งสูบีร้องกูตัวกามูพี่เราไปมาตัวเราเจนอาจารย์เลยไหมเอริตามวิวเต็งไปไม่สวยเนาะเฮียนาพี่สิริเป็นยามาชีดเลสุราจะต้องยอมพี่ไปบ้างไหมก้ามาบีพี่เราไปบ้างไหมเต็งกระดิ่งดีบ้างสิเฮียนาพี่สิริอ่ะเต็งเอาคุยยังนี่เดียวมีจีเอชีบมาชีเดียวมีอาข้าวในมาชีเดียวทำไมเอริยังไม่อาข้าวงาจีบังตันนี่วิสุรองอันนี้ก็ฉันรู้ด้วยไม่เทมู ฉันรู้โจซ่าชาวบ้านไหมยังไม่พอมารู้อันนี้พี่นายเนี่ยตัดวารีอันนี้จะชิมเมลูเทนีแม่มาเลยอันนี้ตัดวารีอ่ะเฮียนาพี่สิริโอมาจมลงแต่ประวันในสองในใจตัดวารีแต่สาวพี่โลแต่สาวแม่ไม่สวยอันนี้เก๋มาเลยไหมน่าจะคือว่าเต้นสิมากูจะปัดฟ้าเต้นเวชินีรอแต่ว่าเต้นรออันนี้พี่นายจะมาไม่เข้าเบาเข้ามาบีเต้นไปทางในกระดิ่งยันนาพี่สิริโอยังใช้ปีบังกะพระเมียกูมูลานี่อ่ะพี่บุปีบุตรีปีเก็บบ้านไหมดาวรบไม่บ้านสิเน ฉันเอากรายเปียบุปผีมาเมลูกรีปีบ้าเมไอ้ลูกพี่ออนไลน์เด็กค่ะอันนี้ตั้มมีเลยล้านแลนตายเปียเซนตัวลีโรเลยดาวเจก็เปียเอาเจค่ะมารอแล้วน่าจะอยู่ไกลสังกาใช่ปู่สาวเศร้าในใจอภัยทางเรื่องตัวใหญ่เลยกูนี่มั่งพามันเพียบุนอ๋อลุยยันนี่อ่ะกูนี่มั่งพามันเลิกเจ้าละฉันรู้ว่ากูนี่มั่งกูนี่เป็นคนไร้ลาจาระเดี๋ยวเดี๋ยวลุยยันนี่เอ็มยังให้ตัวยาราเดจ้าแล้วพี่ออนต้องให้ปู่มาลุยเดียวในอย่าพี่ออนสกับพี่ออนนี่อะไ
ยามาเยวุ่นยี่วุ่นยี่เฮาล่ะเฮาป่าเร่ตัวเนี่ยด้วยมาเยรนาเปียซีรีเป็นเลชิเมสระตีกันอะไรเยรนาเรชิเนียตีกันอะไรเฮาล่ะกูนี่มาเฮาป่าเร่ยามเมจี้เอเชียแบบยันน่าสาบมาเชียยังกาวเนี่ยมาบ้าทวิเมจีบังตันนี่เราตัวเราเลือดช้ามาปอเกี่ยสามสิบบ่าวเลยแต่เราตีอะไรเราป่าวีมันอะไรมาเราสั่งเราจ้าปอจะเราเปล่ากะสักแค่ชายเนี่ยกูเปล่าเกจังเลยด้วย ตัวเราเยอะนะเชียร์เนี่ยติดต่อลูกยังไม่เอาพับลงในจ่ายมันนี่มั้งเอ๋เนี่ยเลยที่พิสูจน์กูนี่มันนู้ดเลยเป็นแม่มาสูรุจะน้องลิลูแบบทุกขั้นเลยตัวแม่น้องเอ๋ลูว่าเจดันเจตบอมยูเนี่ยเปลี่ยนเลยเดย์ตัวเซย์ใครเนี่ยเอาไปทำอะไรมาเจ้าต้องจีบกูจะต้องมีเดย์น้องไอ้เนี่ยกูชาตัวใจยาน้องสาวน้องยังไม่เอากูยาวตั้งลิลูเลยเอริคใครมาเบย์ยังไม่จีบอบอกันเลยมวยอ่ะชาตเกตุอพยูยูริกาเอากูยังเนี่ยตัวเลยเปล่าจานาเลย เอเซียเนี่ยหลังชาไลต์เกตุหลังจันทร์ตัวเลียที่เนี่ยงานนี้อากูงูได้ทำอะไรไปอายุรีปอนาลีโรเร่นิมานูเดรีมาโจชาเทตังตัวเกตุตัวยังคู่เกบีอันนี้มิวส์เนี่ยด้วยจงเกะกับผู้ตัวเลียอากูหลังมีอาบยาลาเร่เป็นกูเนี่ยดิโร่เด็กข้ามาไม่มีผู้เกบีเมสตาปราชังอะไรแต่นั่นเนี่ยสมบัติเพียงแค่เนี่ยส่วนใหญ่เลี้ยงชินีเร่ทวิเมพามาไม่ได้หนอบีน่าเศร้ามาเป็นกูเนี่ยด้วยไว้โอ้ใกล้เข้มมือขยันเลยโรเร่เตรียมมาละก้า เพ่เพ่เพ่ลูกอ้อยเนี่ยพี่ตัวใหญ่เห็นเจ้าลายาหนีมาง่ะอาจจะมีหลานสลายเดสมองทายอเมสตาปราชมาเป็นกุริไว้อบีรอใกล้เชงอคันลายาลีเบียนะตรงเชียงก็สว่างแต่ละป่าวไว้ลาลีโรเร่เป็นกุริไว้ลาบีเปล่าล้มเลยกุนีมาโจซ่าเมียเสียอุบังกับโจมากันนี่ไล่เป็นกุเนี่ยทางานนี้จะลีจะลีสุริเอตันิวจานียารีนับพี่อามาเยวุ่นเนี่ยเปลี่ยนได้ เป็นกูในดีมาตัวเราเลยเทมากันนารีกูจะปาทราเตียกูจะยงจะเห็นสิ่งนี้นี่มันก็เข้ามาหัวสันต์ได้ทั้งหมดเนี่ยเตียกูกันเชี่ยกูตัวตอนนี้เป็นกูริกันนักกูสุดตอนนี้
อเมริกาจะมาตัวเบาตัวไปเชื่อกูทัดดูจี้ยาเบิกูเชื่อไปเลยแต่เพียงเพียงในตอนจี้ยาอาจารย์จะเล่าข่าวมาโรเบิกูเอาเดนเนลุ่มยาวเดนียาก็ยาวตัวจังเลยไปนิมังะยังไม่เอากูลันจีไลเดข่าวมาโรยังไม่เอามาลุ่ยเดียวยันนิรามยันไลเดแต่ทำเอาไปในพยามาเยอุ่นยันอาเพียไปเลยนิมังโนเลียมาเมสตาปราชามชีโรเนตวันอันนี้ยังไงเอทีกี้ยังไม่จีเอากูมาเวโนเบเชื่อเห็นเนี่ยในพยาจังสีเอาแต่จบยังไง นับยามาจะน้อยกันได้เพราะมีอะไรอยากพูดสั่งไปบ้างอีกจะน้อยด้วยแต่กูเกิดเดินสาวสาวไปกันได้ด้วยย้อนสวัสดิ์สุดเดิมมาเลยแต่อีเช่นตอนนี้ต้องวิ่งหนีจะน้อยดูปอท้าวเส้นสาวสาวไปสิตรีเอเรทีมาเชื่อทุนเอาพักการเรียนรู้เดียวทันอะไรต่อมาละทีมาเอาทุนเราโกงกันละจะน้อยไปทักกันได้กันได้เพราะมีอะไรอยากพูดไปบ้างอีกที่เตี้ยกูยงขมีอะไรอยากพิยามาละที่เตี้ยก้าเตี้ยงเอาไปพิยามลูกเตี้ยอยู่ตอนไหนไปเลย เต็มบ่าวตาตาตามาอีเตียนี่ก็กำมือสวาเต็มสีทาบากะกบ้าบ่มาชีเดียมีอาศัยชีเดตัดวารีเยี่ยมผิวเจงูไปดอมมาบักขยับไปแต่ชาตุริวเล่เกิดเป็นไหนมาเลยเมย์เจสุดเดมาร์เอ้กูจะไปทราเตียนสุราแต่แม่ลูเรียไม่ย่านไหนมาด้วยไหนมูเตียดีเด็กกูชีเดปกุริมาตาชาไหนเนี่ยนั่นสิเว็บเชปาร์เอ้เต็มตาตาลูชีอาเต็มมีโรกำมาบีแต่แท้ยังไม่เข้าในมาชีเยี่ยนนารีมีอยู่รู้ละจะน่าดีอยู่ละกี่ละ เช่นนารีอุชาบุลากิเรสุบิเมจะน่าด้วยชาบุลากิรามาฮอบเอาจะน่าตัวว่าที่เช่นนารีเล่มลูเจมูมามามูเล่มชิวนั่นสิยังลูกคอร์เรก็จะปัตราที่ยารานี่เดจีนักวันยังมีบาร์เลยล้อว่าสิเกเนที่ยังสิทาวชิจูมีบาร์เลยมวยจะดูยากางยานี่มีบ่จะลาเรสุบิเมแต่ใช่มาอโคงเว็บเช่นกางยองเปียดลิชิเอลีมิมิเอสิดนายังยังอาลีที่ได้มาเวอันนี้จะสิต้องเปียมุชิเร ก้าวหน้าเราเองก้าวหน้ายาตัวเราไม่ก้าวหน้าเราเดียวตัวเลยไม่ก้าวหน้าต้องเปียมุมอยู่ยามาบีที่เหตุการณ์ต่อเสียหน้าด้วยจะต้องการละสั่งไปเลยไปเลยที่มาเต้นด้วยยานาเปียสิริบาอะคุณรู้ปีนาเจสุดมาเลยที่เปียสิริโอจะน่ากู้จูดมาเต้ามาอูกู้ตัวก้ามูจะคู่กับยูโรปีอันยาดังเว็บบีบาเมก้ามาบีตัวเบียวน้อไอ้รู้ปีนาด้วยนิมานูเล่พยายามจะมาเปียนทรายจังเลยน้อเลยนิมานูเล่แลนด์ได้เปียงอุปยานทรายเข้าใจ ใช่สิ่งนี้ยาวยาวไปเนาะน่ากลัวเลยจีนได้ค่ะตัวเรียดแรงกว่าดวงนี้อาทิตย์แล้วไอ้เนาะยังให้ยังบอกกูจ้ะบอกกูเปลี่ยนจากกันกลับกันได้สิ่งอะไรก็มองในเกจจัติมาที่กันนี้จะเล่นปีสองตัวมาบีทวิเมะเช็คกูในตัวเด็กบริเตอร์ด้วยดราก้าโรพงเวนจามาไม่เข้าเป้าเนาะกลับกันได้เอาเปลี่ยนเอาชาในเด็กตีริมาลากูพยายามเนี่ยแต่เป็นยังไงชัดเจนไม่เป็นไรจ้าเดียวเอริยาด้วยมาเมสตาร์ประชาเยสันนิพิทุมเฮติยาซีเซนไปเรื่อย ฮิโมนาโกยังชีบีแต่รู้ยังจะกู้เงินได้ยังกี่จีเนเลยตัวยังยังมั้งนิมังลีลาเจเน่เป็นเจ้าหนุ่มเลยลีลาเกวียงเกลีโดเร่กูนี่ละซานเน่จะมารู้จะคุณเอาทับีรักกูนี่ปีบ่าวกูนิมังเอ่โอเคเปียวบ้าพามีกูนี่ปีอามาเลยแต่ถ้าเราไม่เปล่าจะมารู้ว่าเมสตาปราชญ์ยานาเน่เอ็นดี้เอาไรนี่เอาไปไหมที่มานี่อะไรมาเปียวอะคุณตุ้มชีเดอุสโรที่มาชีเดปีซีโอทุกคนยังทับีนิมาเปียวเปียไรป่าจันเน่อะไรที่เสียงกูนี่ปีเจจันนาบ้าเว ใช่ไหมเอริด้วยพามาอับเป็นมือจีบเอาจะน่ากูนี่ปีมาไหมจะน่ารู้เปียงตะใครไล่เข้าใจไหมมาเฮาล่ะจะมารู้ว่าเดลเวสต้องเพียทาบาร์เอ้แต่ไม่อยากเลยมีมาเปียวเปียงผู้เปียวนี่เลยโอเคก้ามาเร่กูนี่มาเอาจะมารู้มีตาสวยในตุยกามากูนี่ลงมาสมองเพียงนี่รู้เอาไว้เนาะเดลตัวว่ามาทาบ่าวยาตีวิโรมีมาเปียวอับปีเปียงจามเอสุราเว่จะน่าวันตานี่ละฮึป้าจังเลยมีมาปีมามวยปีมีมาตุยปาร์เอตัวมีมาปีมาไว้เปียวตานาบ่ มาพี่อาจจะโน้ตด้วยในชุดเรียนเงินที่คุยไปเลยจะมารู้ว่ามาพี่เนี่ยวันนี้จะไปสู่อาเซียมาพี่บ้ามาลุ่ยปุ่นนี่มีอะที่ตัวเราเซมาบัวเนี่ยเขาอยากตัวซาซาอยากจะน้ากุญย์ปีมาบ้าจะมารู้มาอากุยามะตัวมิชิโร่กุญย์มาเวอากุยามะสุโร่เมื่อกี้ที่ตัวเราพามาอาณาจักรลูบ้าวเจ้าดูสิอาที่เอาเทตมาสุโร่อากุลูกุญย์ปีอะไรลุ่มอยู่ไรชานี่ละอากุมาเวตุยานาสุโร่อากุญย์ลุนี่ตุเน อุบะกางาทะลุพิอสูบีนิยามาทาตัวยาตีริมาลายพิวพุนีเรียมยานาบอมาแปนุยังลีรีตันตวังลีโดเรย์เอริชัยมาเบจะน่าดูยังสลายจอจีนิมามาเลยเชกูเชกามุยานีไทยามลุไทยามลุพิเนลีโดเรย์ที่กันนี้ก็สตอรี่ว่าท่านยานีทั้งหลายเดินสายไปกันแล้วสายตัวดูเรื่องค่ะยีตาทารีมาด้านหน้าต่างจากเจ้าตามยานาสุรีซึ่งเว้นสาวเวสและสาวสงฆ์ทั้งหลายเดินสายไปกันแล้วว่าเช่
ဒီနေ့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 ဒ